ความดีเน่อ ศรัทธาเน่อ แต่ว่านี่ก็อุ้ยหม่อนตังปู๊นน่ะ อุ้ยหม่อนบ้านอันป่าแตน ป่าตันเมืองจี๋กั๋นเนาะ อันนี้หน่วยนานทหารเก่าเปิ้นก็โทรมา หน้าไมค์ หลังไมค์เจ้า ว่าไปเสียศพอะ เปิ้นไปเสียศพ อุ้ยหม่อน อายุ 95 ก็ แม่ครูลาวัลย์เปิ้นก็มาเอ้ยโล ก็อันนี้จ้วยกั๋นไป แม่ครูนี่เปิ้นจางแต่งกลอน เวลาเปิ้นลุ่มหายต๋ายจาก เปิ้นก็แต่งกลอนเนาะ ยามเมื่อป้อตุ๊ลุงต๋าย แม่ตุ๊ลุงต๋าย ก็ได้ฮับอาจ๋ารย์เสี่ยวสุมาเด้อเนาะ เปิ้นเป๋นอายุเต้าเดียวกับตุ๊ลุงอะ อาจ๋ารย์สืบ เตชาวงศ์เนี่ย จากปู๊นน่ะ เป๋นอาจ๋ารย์สอน เดี๋ยวนี้เปิ้นเกษียณไปละนะ เปิ้นก็จางแต่งกลอนเนี่ย โธ่ อันนั้นก็เน็ดนาแกเนี่ย กำเปิ้นแต่งกลอนเนี่ย กั๋นจับตุ๊ลุงไห้เลย หวังปลูกลำไยให้ลูกหลานนี่นะ แต่ตี้นี่มันตึงกัดอกอะเหาะ ยามเมื่อสมัยอันนี้ป้อต๋ายนะเนาะ เอาละ ศรัทธาญาติโยมตังหลาย เอานี่มาว่าแถมกำนึ่งเกินนะ ว่ากั๋นไป ว่ากั๋นไป ศรัทธาเนาะ เป๋นรายก๋านหน้าหมู่ ฟังไป ฟังไปนะ ตุ๊ลุงก็ติ๊กๆ เอาไว้นะ มันหลายวันตุ๊ลุงเนาะ หลายวันก็อู้จ๋าปราศรัย เป๋นรายก๋านหน้าหมู่นะ กั๋นมันเกิดมันค้าง มันขาดตกบกพร่องตี้ไหนก็ แม่เขาก็เสริมเติมไปก่ะนะ เสริมเติมกั๋นไป เป๋นรายก๋านตี้หมู่เฮาเจ้าข้าตังหลายนี่ เอาบทความของนิกร ชัยน้อยมาไหว้กั๋นเน่อ ประธานห้อง 061 นะ 601 ประธานห้องศูนย์นะ เปิ้นเขียนไว้ว่า น้ำใสเกินไปก็ไร้ปลา ตรงไปตรงมาก็ไร้เพื่อน ฟ้าแจ้งเกินไปก็ไร้เดือน ซับซ้อนซ่อนเงื่อนก็ไร้ใจ เนี่ย มีพร้อมเกินไปก็ไม่ดี บกพร่องกว่านี้ก็ไม่ไหว ลุ่มหลงเกินรักก็หนักใจ คิดมากเกินไปก็หนักตน แต่กะเนาะ เปิ้นว่าคือก็ หน่วยนัก นักกิ่งเนี่ย หน่วยไม้นะ กำกึ๊ดยิงมันนักใจ๋อะเนาะ เนี่ย อ่อนน้อมถ่อมตนก็เสียเชิง เนี่ย เข้มงวดเกินไปก็เสียคน ยอมให้ทุกหนก็เสียการ พอให้ได้พอก็พอดี หยวนหยวนถ้วนทีก็พอผ่าน ก็ให้ผ่าน เหงี่ยงหูหลิ่วตาพอประมาณ สงบคำรออ่านผลงานจริง นี่ อันนี้ก็คือเป๋นคติธรรมเหมือนกั๋นเน่อ ก๋านจะอธิบายไปก็ยาวเหมือนกั๋นนะเนาะ อ่ะ ต๋อนนี้ไป ศรัทธาญาติโยมตังหลาย ตะกี้ก็เอิ้นเอ่ยไปตังปี้น้องศรัทธาตี้เปิ้นฟังกั๋นตังเมืองฝางตวยเน่อ ตะกี้ก็เมืองฝางก็ฮับสัญญาณก็เสียงดังฟังชัดดีนะ ต๋อนนี้ไปก็จะว่าธรรมกั๋นเนาะลุงเนาะ จะว่าธรรมก่อน มีนิทานในวันนี้นะ นิทานก๋านเอาเข้าหื้อสัตว์ติรัจฉานนะ มีตุ๊เจ้าต๋นนึ่งนะ หันหมาแม่ด่องสุมาเต๊อะ กับลูกมัน แล้วก็ผอมขาดอาหารน่ะ แล้วเป๋นจาใด ก็เดี๋ยวลองฟัง เปิ้นเอาอาหารเข้าหื้อหมานะ สัตว์ติรัจฉานก็มีอานิสงส์อันยิ่งใหญ่ ขนาดหมาเปิ้นมีศีลนะ เปิ้นก็ยังมีอานิสงส์ ก็เดี๋ยวรอฟังเนาะ ต๋อนนี้เอาจะเตรียมธรรมเน่อ อานิสงส์ในก๋านส่งสก๋านตานขาบนะ ผีต๋ายเก่าเน่าเมิน หรือว่าเฮาตานหาผีต๋ายมีอานิสงส์อย่างใดนะ 16 โกฏิกั๋นนี่กะเนาะ ลองฟังก่อนนะลุงเน่อ ขอป้อจ๋ารย์ ป้อหนานอ้าย ป้อหนานอ้าย ปุ้นน่ะ พระโป่งอะ มาอาราธนาธรรมกำ เนี่ย อันนี้เอาแต๊แล้วเน่อ พรหมมาเลยต๋น อกแอ่นผาบต้องเต้นวิมานทอง ธรรมอันใดดีตะละทะลอง ต๋ามกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธัมมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ อาจ๋ารย์หยุดนั่งตังนอกก่อนเน่อ เดี๋ยวจะฮ้องมาสุมาโคตานำเก่านะ ไปนั่งตังนอกก่อนไป อ้าว ฟังไปหลับไปเน่อลุงเน่อ ยาวมองแหมดีนะ นะโมตัส ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบานนะ จึงหื้อตานบ่ขาดบ่ประมาทเสียศีล ย้อนอาจิณใค่รอดเวียงแก้วยอดเนรปาน อันสำราญคำเจ้าบ่ฮู้แก่เฒ่าจารา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำเมียดมัน อย่ากึ๊ดสอดดันไปเถิงตังงัวควาย ก๋านตังหลายน้อยใหญ่ จุ่งสวะไว้ยังเลือนนะ จับใจ๋เฟือนหยาบยุง สติฟุ้งไก๋ ตั๋วจักปามัวเมื่อหม่นเศร้า บ่ฮู้เก๊าแนวนาว บ่ฮู้สาวสืบสน บ่ฮู้ต๋นและป๋ายเต้า ฟังได้แต๊ใส บ่ห่อนได้เป๋นยา อดใจ๋ดาฟังถี่ เอาเป๋นตี้สอนใจ๋ เฮาจักไขบอกกล่าวหื้อฮู้ข่าวต๋ามลาย บัดนี้ต้านตังหลายมวลหมู่หนุ่มเต้า มีศรัทธาเก๊าเป๋นประธานนะ ต่างมีใจ๋บานจื้นจ่อย ย้อนมาใฝ่ห้อยคุณนา เถิงคนผู้ไกลกล้าพรากนา ต๋ายจากโลกลาเมืองคน มาสร้างบุญกุศลบุญก่อ เปื้ออุทิศต่อไปหาผู้มรณานี้ลาว ก็หากเป๋นเก๊ากองดี อันว่าคนต๋ายหนีพรากหน้า จุมปู่ป้าอาวอาตังวงศาปี้น้อง มีใจ๋อ่วงคองอาลัย เถิงจักฮักกั๋นเปียงใดนั้นเล่า เต้าฟ้าก็จักบ่หื้อผู้ต๋ายไหวหน้าขึ้นมา แม้นว่าญาติกาญาน้อยใหญ่จักร้องไห้ บ่เหือดต๋าน้ำต๋าเป๋นสายเลือดแดงแผง คนฮักแป๋งใฝ่ม้วยมอดก็บ่รอดคืนมา เฮาจักเอาคำขาสายสร้อย แหวนใส่ก้อยหวั่นไหว ลือสัมปติได้ปื้นฟ้า ตังจ๊างม้างัวควายไล่นาหลาย กามเขตหรือว่าของวิเศษนานา ตังเกหาและผาสาท หื้อคนมรณาเป๋นผี คนต๋ายหนีกล้าพราก ก็บ่อาจจักลากเอาไปได้ เต้าเว้นไว้แต่ผละบุญ ดังเฮาจักมาตาหนุนโอกาสหลั่งน้ำหยาดไปหา กันว่าผู้มรณากล้าพราก บ่มีวิบากเหลือหลาย บุญย่อมมาหมายไปรอด ผู้ม้วยมอดมรณา ส่วนอันว่าศรัทธามวลหมู่อันนั่งหรือว่านอนอยู่ฟังธรรม มีใจ๋น้อมนำมานบไหว้ ย่อมจักได้ผละบุญอานิสงส์หนุนผาเสริฐ ก็มาบังเกิดในต๋น เป๋นมงคลล้ำเลิศแล้ว ก็ปาหื้อกากาดแก้วพญา ดังเฮาจักจ๋ากล่าวจี้หื้อฮู้ถี่ยาวไปบัดนี้แลนา มนุสสา อันว่าคนญิงจายมวลหมู่ อันเกิดมาสู่โลกลา อันเกิดมาสู่โลกามีนานาหลายแล ย่อมมีเกิดแก่เจ็บต๋าย บ่ว่าเป๋นเจื้อสายต้านเต๊า มียศยาวเสวยเมือง เป๋นเสนาเหลืองและอามาตย์ มียศอาจเหลือหลาย พ่องก็เป๋นนายเป๋นผู้เก๊า เป๋นเจื้อเผ่าผู้ดี เงินคำมีหลายหลาก ลือคนตุ๊กข์ยากอนาถา เข้าของหาบ่ได้ ตุ๊กข์ยากไร้เครื่องขี่ ย่อมต๋ายหนีม้วยม้าง บ่หล่อข้างคนใด บ่มีใผหลีกเว้นไปจากเส้นตางต๋าย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรมนะ ใส่ใจ๋จ๋ำเมียดมัน กึ๊ดสอนดันเถิงตน ว่าเกิดมาเป๋นคนนึ่งจาติ ย่อมมีพยาธิมาแฝง เปียตี้แหล่งเขาว่ามา เขาย่อมมีแก่เฒ่าและต๋ายไป เข้าของได้น้อยใหญ่ เต้าละไว้เป๋นสถาน หื้อลูกหลานหนุ่มเต้าเป๋นได้เป๋นเจ้าแตนไป บุญบาปอันใดเต้าอันจักติดดันตวยตน กันว่าสร้างบุญกุศลเอาไว้ ก็จักได้ไปสู่ยังตี้อยู่เกษมสี ได้สุขีบ่ขาดในผาสาทเมืองสวรรค์ ตุ๊กคืนวันค่ำเจ้าบ่โศกเศร้า เครื่องกาของนานาเครื่องใจ๊มีพร้อมไขว้จุอันอันแลนา กันว่าเฮาสร้างบาปไว้ ถ้าบาปถอยไล่ทาลน จักปาตนไปสู่ในตี้อยู่อเวจี เสวยตุ๊กขีลำบากเมินแต๊หากเหิงนานนา กันว่าบาปหาญกล้อย กล้าดกล้อยกำตั๋วถอย ยังมิได้จากอเวจีถอยไล่มาเกิดอยู่โลกใต้เมืองคน ย่อมหาตุ๊กข์จ๋นไม่อามาตย์ มีเป๋นพยาธินานา มีก๋ายาบ่ครบไขว้ บ่เหมือนคนน้อยใหญ่หญิงจาย มักจักต๋ายแต่น้อย ย้อนว่าบาปกรรมถอยไปหลัง อันสร้างไว้ยังจาติก่อนมาไล่ต้อนตวยตานา ใผหื้อได้หันจาตินี้ดังกล่าวจี้ไขมานั้นแลนา ตัสมา เหตุนั้นเหล่าคนหนุ่มเฒ่าหญิงจายควรกะเน่งหมายกึ๊ดผ่อสร้าง จุ่งสร้างก่อตางดี หลีกเว้นหนีกรรมบาปอันกล้าหยาบ ปาลาพิจารณาค่ำเจ้าว่าตั๋วเฮานี้เล่าเกิดมา มาเกิดเอาก๋ำเนิดเป๋นคนนา ได้สร้างกุศลมากน้อย มีศีลจ๋งฮอยฮักษา หรือว่าได้เกิดมาปางเป่าสูญโยเล่าได้ กันว่าเฮาต๋ายพรากนาจากโลกลาโลกา จักมีสังจาจ้วยกำหื้อได้ล่วงล้ำเครื่องขี่ หื้อได้หนีป๊นจากตางตุ๊กข์ยากเครื่องเข็ญ ได้สุขเย็นจื้นจอย อย่ากึ๊ดใฝ่ฮอยเอาเบาว่าตั๋วเฮานี้เล่า ยังหนุ่มเนาหวั่นไหว ป่อยอายุไขคราเฒ่าแก่ จักไปสร้างแต่ตางบุญหื้อตาหนุนติดต่อ มีศีลก็ฮักษา โอยหนอ อนิจจัง อนิจจานั้นนา มันบ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงเปปัง กันว่ากรรมปางหลังสร้างไว้ มาเลยไล่ตวยตัน ก็นาได้ต๋ายดับขันธ์เสียก่อน ก็บ่ห่อนได้สร้างยังต้าตางตางดี จักเสียตี้ปางเป่า บ่มีอันใดแล้วติดตน ย้อนว่าเมาวนจ๋องฮอยกระตำบาปถอยตังวันละ บ่กึ๊ดหันสัง ก็หื้อจีวิตต่อต๋นต่อไปตางดี กั๋นต๋ายหนีพรากหน้าได้ ก็ตกต่ำจ๊าอบายนั้นแลนา จุมลางคนนั้นเล่า อายุก็มาแก่เฒ่าชรา บ่พิจารณาเถิงตั๋ว ผมยังหัวก็มางอก ปานปอออกดำแดง ก็บ่ผ่อก้อยแยงตั๋วเก่า มักดื่มไอ้อือน้ำเหล้าเมามาย บ่ละอายลูกหลานลูกมา บ่ฮู้ผิดถูกอันใด ชอบจ้อยซอเมตี้ไหน บ่เว้นก๋านละเล่นไปสู่ บ่ขาดอยู่เป๋นอันอาจีน บ่ฮู้จักศีลจักธรรม เต้าว่ามัวดำมืดบอด บ่แจ้งรอดหันใส ก๋านว่าเปิ้นมาไขบอกกล่าว หื้อฮู้ข่าวก้องงาม ว่ามาไปสู่อารามขวางแก้ว เปื้อว่ากวาดแผ้ววิหาร ยกยอตานข้าวน้ำวัตถุพร่ำปัจจัย ฮับศีลใสสะอาด ฟังโอวาทกำธรรมมา มันก็มาไขกำขมแป๊ ว่ากล้วยบ่แก่เถิงตานนะ จักปกปันอุกไว้ก็บ่อาจสุขได้ดังใจ๋ กั๋นกิ๋นลงไปยินยาก ย่อมฝาดปากติดคำ กองศีลธรรมนั้นใส ขอเอาไว้วันลุน จักกระทำบุญติดต่อ มีศีลก็รักษา มันเต้าจะกล่าวอ้าง บ่หันสร้างบุญใด ยามต้านไขบอกเล่า ว่าตี้ไหนมีเหล้าและจิ๊นป๋า มันมานาสาจื้นสัว รีบหลั่งลูบตวยไป บ่อนมีไหนก็บ่เว้นนะ ก๋านละเล่นทั่วโป ตังไฮโลและไพ่ ตังบากแก้ว ผีต๋ายบ่ไหว เอาต๋น เอาตังจนไก่น้ำ เอาตังจนไก่ปู๋ป๋าน้ำตา น้ำหน้าเต้า ดื่มไอ้อือสุเหล้า น้ำเหล้าสุราบ่ขาดค่ำเจ๊า บ่กึ๊ดเล่าอบาย บ่ละอายต่อบาป อันมักกายาปาลา ตังวัดว่าบ่เข้า อายุก็มาแก่เฒ่าได้ ก๋านว่ามันต๋ายกล้าพรากดับจีจากเมืองคน บุญกุศลมากน้อย ก็บ่ใฝ่ห้อยกับตั๋ว เต้าเมามัวมืดบอด บ่กึ๊ดรอดศีลธรรม บาปย่อมจักนำจ่อง จักจ่องไปสู่ห้องอเวจี เสวยตุ๊กข์ขีหลายแหล่ บ่เว้นแว่คืนวันแลนา โสตุจนะสัปปุริสะตังหลาย ตังหญิงจายมวลหมู่ อันนั่งหรือว่านอนอยู่ ฟังธรรมจุ่งดาจ๋ำ ติดต่อบ่ขาดข้อลำดับมา บัดนี้นาจักกล่าวหื้อฮู้ข่าวยาวไป เถิงอานิสงส์ใสบ่เศร้า ดังพระพุทธเจ้าหากเตสนา ว่ามนุษย์สาน้อยใหญ่ มีใจ๋ใฝ่ยินดี ศรัทธามีอย่างเจื้อใจ๋ ใฝ่เอื้อฟังธรรมนา เตียนย่อมนำไปหื้อได้อานิสงส์ใหญ่ล้ำเลิศ มาบังเกิดในใจ๋ คือฟังพระไขบอกกล่าว หื้อฮู้ข่าวกองธรรม ฮู้ตังมัวดำถอยลาย ฮู้ตังไต่กองดี บทใดมีไปแจ้ง ก็มาฟังแทงหลายหน ปาหื้อต๋นฮู้แจ้งถี่แวม บ่มีตี้สงสัย บทใด กั๋นบทใดบ่แม่นนา ได้ฮู้แก่นสัจจัง จิตของต้านผู้ฟังก็ย่อมผ่องแผ้ว ดังได้แก้วประภา อันว่าอานิสงส์นี้นา ผาเสริฐดีล้ำเลิศเหลือหลาย กั๋นว่าคนหญิงจาย น้อยใหญ่ฟังแล้ว แล้วก็ปฏิบัติต๋ามไต่ย่อมสมใฝ่ฮอย บ่กล้าคลาดก้อยไกลกล้าแถมนัยยะนึ่งนา ปราชญ์เจ้าว่าในโบราณเก๊าโบราณนา ได้จ๋าขานว่าไว้ว่า อานิสงส์ใหญ่ผาเสริฐ คุณล้ำเลิศแต๊ลาว ว่าคน กันคนหนุ่มเฒ่าหญิงจาย ญาติกาหลายปี้น้อง มิตรแก้วป้องสหายคำ ได้อนิจจกรรมต๋ายจากขันธภาคา จากกายาจุมวงศา ป้อแม่มิตรแก้วแก่สหายจายหญิง มีใจ๋กะนิ่งกึ๊ดรอด บ่ละตอดวางละ ปากั๋นมามวลหมู่มานั่งอยู่ในสถาน มีใจ๋บานน้อมไหว้จิธูปใต้เตียนดี หื้อต้านมีข้าวน้ำวัตถุพร่ำปัจจัย ฟังธรรมไปบ่ขาด หลั่งน้ำหยาดไปหาผู้มรณะ กล้าพรากต๋ายละจากโลกี อานิสงส์มีบ่ไร้ 16 โกฏิได้เป๋นหมาย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ต๋ามมีดังบาลี อันนักปราชญ์เจ้าเตสนาในกาว่า กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมัง ดังนี้ไขเก๊าจี้เป๋นต๋ายว่า ปุคคละผู้ใดนี้ก็แล้ว มีใจ๋ผ่องแผ้วฟังธรรมขององค์คำพระพุทธเจ้าด้วยใจ๋บ่เศร้า ต๋ามก๋านก็มีใจ๋บานจื้นจอย จิตใฝ่ฮอยศรัทธายังกุณรัตนาสามสิ่ง ปาหื้อใจ๋สังเวชยิ่งในสังขาร อันเป๋นก๋านเตื๋อนตั๋ว บ่หื้อหลงเมามัวตังบาปอันกล้าหยาบนานา หื้อไกลกล้าป๊นจากตางตุ๊กข์ยากอบาย เป๋นมงคลหลายผาเสริฐ ปาหื้อเกิดสวัสดี ก๋านต๋ายหนีม้วยม้างจากโลกกว้างเมืองคนนะ ย่อมเอาต๋นไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ บ่อย่าจะละนาก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาอันสังวรรณนาวิเศษ จาฮ้องเหตุธรรมอานิสงส์ตานหาคนต๋าย ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 หลับไปแล้วก่าลุงเอ๋ย เออ ตื่น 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 ธรรมอานิสงส์เนี่ยลุงเอ๋ย ไปได้ส่งสการตานคาบ ไปจ้วยเปิ้นนะ งานศพงานหยังก็ 16 โกฏิกั๋นนะลุงเอ๋ยเนาะ อานิสงส์มีเยอะแยะมากมายเนาะ ตุ๊ลุงก็อาจจะเตศน์คุกคักไปพ่องเนาะ สียามาใหม่ลูก ก็ขอบคุณเจ้าภาพใหญ่เนอะ เจ้าภาพเก๊า แม่หลวงได้ฟังแล้ว แม่หลวงหม่องมาลี แม่หม่อน แม่หลวงหม่อนคำ แม่หลวงหม่อน แม่อุ้ยหม่อนคำเนาะ อุ้ยหม่อนคำ เอ เปิ้นว่า แม่อุ้ยหม่อนคำ ป้อจายกับแม่ญิงฮู้นี่น่ะ แม่ศรีเปิ้นเขียนว่า อุ้ยหม่อนคำเนอะตุ๊ลุง อุ้ยหม่อนคำ หม่องมาลี เนี่ย อายุเปิ้น 100 ปี๋กับ 7 เดือน เปิ้นก็ฟังตุ๊ลุงตลอดเลยเหรอ ฟังตุ๊ลุงตลอด เปิ้นเป๋นเจ้าภาพโดยพร้อมกับแม่ศรีจิตรา นางสาวปัทมพร อินทร์เพลา เป๋นเจ้าภาพร่วมกั๋นนะ กับแม่เพ็ญขาวเตี้ยโตย เอาปอนนี่ก่อนเนาะ เดี๋ยวจะเล่านิทานนะ เอาปอนนี่ก่อน ตึงลงตึงหลายเนอะ เอาปอน บ่ต้องไหว้ลงนะ ไหว้ในใจ๋เอาเนี่ย ไปไหว้แฮงนะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาแล้ว สาธุ เนาะ วันเวลานี่โวยนะ บ่ได้จั่วโมงแล้ว หลวงก็ได้ต๋ามเต้นแล้วเนาะ ตุ๊ลุงจะได้อ่านเล่านิทานนะ หลวงนะ นิทานชาดกมาในธรรมเนาะนี่นะ เจ้าเปิ้นตานเนาะ ตานศพไปแล้วนะ อานิสงส์มีอย่างใด กำนี้นี่ เปิ้นตานหื้อสัตว์ติรัจฉานเนาะ นะ ตานหื้อหมูหื้อหมาอย่างเอ๊ะกะนะ ตี้มันสัตว์ผู้ยากอะเนาะ สัตว์ติรัจฉาน เดี๋ยว เอา ตุ๊ลุงจะเล่านิทานกั๋นเน่อ ศรัทธาเน่อ นิทานเรื่องนี้ก็ให้ชื่อเรื่องว่า บุรุษหนุ่มบวชแล้วให้ทาน นี่ คุณหนุ่มเนี่ย เปิ้นบวชแล้วเปิ้นหื้อตานนะ เปิ้นจะหื้อ ลองฟังผ่อเน่อ อตีเต กิระ ดังได้ยินมาในอดีตกาลเน่อ ครั้งศาสนาของพระพุทธเจ้ากัสสปะ เอโก หะระปริโส ยังมีบุรุษผู้นึ่งนะ มีป้อจายหนุ่มคนนึ่งนะ เปิ้นนี่ เปิ้นหน่ายสงสารก็มาบวชในร่มผ้ากาสาวพัสตร์ในพระศาสนา ปิตามารดาคือป้อแม่เนี่ย หลังจากว่าได้หันชายผ้าเหลืองของลูกเป๋นตุ๊นเป๋นอุ้งแล้วก็มีความเหลื่อมใสไหว้ลูกไหว้เต้านะ แล้วก็นิมนต์มาฉันจังหันทุกบ้านตึงวันตึงวันอะ มากิ๋นข้าวเนาะ มาฉันข้าวบ้านตึงวัน ฉันจังหันนะ วันนึ่งเนาะ มาฉันข้าวตี้บ้านตึงวันตึงวัน เป๋นนิตกาล มี เป๋นอยู่ตึงวันอะนะ มีอยู่หั้นวันนึ่งหลวง มีอยู่หั้นวันนึ่งนะ ภิกษุหนุ่มเนี่ยนะ ลูกตุ๊ของเปิ้นเนี่ยนะ ฉันจังหันแล้วก็ปิ๊กไปสู่วิหาร ไปวัดไปวากั๋นเนาะ ก็ได้ไปหันสุนัขะนะ สุนัขะก็คือหมานะ หมานี่มันเป๋น มันสุนัขะกับอันสมณะนี่มันใก้กั๋นเนาะ ตุ๊เจ้าไปกุมข้าว หมามันเห่าคบกั๋นนะ ตุ๊ลุงหนานก็มาโอดเก่งว่าเลยนะ เอาค้อนหวดหัวสมณะกำลอ มาขวนคุยตุ๊เจ้า เอาไปมาตุ๊เจ้าโดนมันบุบหัวนะ สุนัขะนี่คือหมานะ สมณะก็คือตุ๊เจ้าผู้สงบ เปิ้นก็มาบิณฑบาตเนาะ ตุ๊เจ้าหนุ่มนี่นะ ไปบิณฑบาต เปิ้นไปฉันข้าวจังหันตี้บ้าน แล้วก็ปิ๊กไปสู่วิหารนะ ไปปะสุนัขะตั๋วนึ่ง หมาแม่ขาบนะ แล้วขึ้นต๋าบอดด้วยข้างนี่หว่า หมาตั๋วนี้ก็ แล้วพร้อมกับว่ามีลูก มีลูกมาตวยสองสามตั๋วก่อน ปุดโต หางอก็งองแงง มีร่างก๋ายผ่ายผอมเด้อ มันได้กิ๋นอาหาร อดอาหารขาดสารอาหารเนาะ หมาแม่ขาบ หมาแม่ดอง ครั้นสิ้นก๋ำลังเนาะ มันมีก๋ำลัง หมดก๋ำลัง หมดแฮงอะ ปาลูกไปนอน ปาลูกเซซัง เข้าไปอาศัยอยู่ตี้ใก้ฮิมมาคาเนี่ย ไปนอนอยู่ฮิมหนตางอะวะ หมาแม่ลูกอ่อนนี่นะ ครั้นตุ๊หนุ่มนะ พระภิกษุหนุ่มนี่เดินตางมาปะใส่ก็ มันก็เงยแหงนผ่อหน้าวะนะ เป๋นพ่อง เนี่ยเนาะ จะไปตักไปถามเนาะ ไอ้จ๋อก็เงยหน้าผ่อวะ เมินต๋าผ่อเล็งหันดู หมาแม่ขาบนั่นนะ ตุ๊เจ้าหนุ่มนั้นแหละ ภิกษุหนุ่มนั้นก็แลหันว่าสุนัขะนี่มันขาดอาหารนู่นเนี่ย จึงเอานิ้วนะ สุมาเน่อ หลวงเน่อ ฟังเน่อ เปิ้นจก สุมาเน่อ จกคอหัก อู้ง่ายๆ เนาะ ล่วงเข้าไปตี้ปาก แล้วก็สำลอกอาหารออกมา หื้อสุนัขะหมู่นั้นได้รับประทาน ได้กิ๋นอาหารนะ สุนัขตังหลายก็ได้กิ๋นอาหารอยู่อี้ตึงวันตึงวัน ก็มีก๋ำลังมาว่ะ แม่มันก็มีก๋ำลัง ลูกมันก็มีก๋ำลัง ได้สำเร็จสมปรารถนา ต่อจากนั้นภิกษุนั้นก็ ตุ๊เจ้าหนุ่มนั้นก็ครั้นว่าเถิงทำกิริยา ทำการกิริยาต๋ายไปเนี่ย เปิ้นมรณภาพไปแล้วนะ ก็ได้ไปบังเกิดในสวรรค์จั๊นตาวติงสาดาวดึงส์ปู้นนะ อยู่อันวิมานทองอันโสภา มีบริวารนางนาสนมตังหลาย นางฟ้าตังหลาย เป๋นปันเป๋นบริวารว่ะ ดู มีบริวารเป๋นปันนะ ขนาดเอาตานหื้อหมานะตุ๊เนาะ เอาตานหื้อตุ๊นมองได้หลวง กึ๊ดว่า เนาะ ขนาดเอาตานหื้อหมานะ หลวงลองกึ๊ดบ่กะ กะตุ๊ลุงนี่ กันนึ่งข้าวแล้วก็ตั้งทานะ ทะโลเซน ตั้งข้าว ต้มข้าวหื้อน้องหมาเขานี่ แล้วก็ พระภิกษุหนุ่มต๋ายไปแล้วก็มีนางฟ้าบริวารเป๋นปันนะ เสวยสุขอยู่ในวิมาน ก๋านสิ้นอายุเนี่ย สวรรค์นี่มีก๋านสิ้นอายุเหมือนกั๋นนะ หมดบุญจากสวรรค์ ครั้นหมดบุญจากสวรรค์ก็จุติลงมาเกิดในเป๋นมนุษย์เป๋นคนแถมกำนึ่งนะ ตุ๊เจ้าหนุ่มนั่นนะ โอ้ ก็เข้ามาบรรพชาเป๋นตุ๊เจ้าแถม ในพระศาสนาแถม ชนตังหลายก็มีความศรัทธาเลื่อมใสถวายอาหารแก่ภิกษุ วันละ 5 บาท 5 บาท ดูหลง บ่ใจ้ 5 บาทสตางค์นะ 5 บาทตี้เปิ้นอุ้มไปกุ้มข้าวนะกะ 5 บาทกุ้มข้าว ด้วยอำนาจผลตานตี้หื้อแก่สุนัขตังหลาย ดู ขอกึ๊ดผ่อกาหลวงเอ๋ย ขนาดตานหื้อสัตว์ติรัจฉานนะ ก๋านตานหื้อตุ๊ตะมองได้กึ๊ดผ่อเต๊อะ ดังบรรยายมาจานี้นะ บุคคลใดเน่อ ศรัทธาเน่อ บุคคลใดตี้หื้อตานแก่สัตว์ติรัจฉาน แก่สุนัข ก๋าหมา ก๋าแมว ก๋าหมดอะนะ สัตว์ติรัจฉาน ไปเถิงงัวควายปู้นนะ ย่อมมีอานิสงส์หื้อผล 500 จาติว่าดู คือมีอายุยืนยาวนึ่ง มีผิวพรรณวรรณะสัณฐานงดงามนึ่ง มีความสุขความสบายนึ่งดู หื้อมีก๋ำลังวังชากล้าหาญนึ่งดู โอ้ อานิสงส์ แล้วก็หื้อมีปัญญาความฉลาดนึ่งดู ตึงห้าอย่างนี่นะ เป๋นอานิสงส์แห่งก๋านตาน หื้อสิ่งละ 100 ละ 100 จาติว่าดู เป๋นก๋ำหนดนะ แล้วก็เปิ้นยังว่า บุคคลใดหื้อตานแก่มนุษย์ตี้เปิ้นบ่มีศีลบ่มีธรรมนะ อานิสงส์ก็คืออายุยืนนึ่ง มีวรรณะนึ่ง มีพละ มีสุขะ มีปัญญาเนี่ย แล้วบุคคลใดตี้หื้อตานแก่มนุษย์ตี้เปิ้นมีศีล มีศีลธรรมประจ๋ำใจ๋ อานิสงส์ซ้ำแสนจาติกะดู เจ้าหมื่นจาติ อันนี้แสนจาติอะดู คืออายุก็มีนึ่ง มีอายุ วรรณะ สุขะ พละ และมีปัญญาตวย ตึงห้าอย่างนี้ บุคคลใดหื้อตานแก่ ได้หื้อตานโดยก๋านปู๋จา คือปิตามารดา ป้อแม่ปู่ย่าตายายน่ะ และก็อุปัชฌาย์อาจ๋ารย์ตังหลาย มีคุณหาขนาดนับบ่ได้ มีคุณแก่ตนมาก่อนนี่นะ โอ้ หรือว่าหื้อแก่สมณะพราหมณ์ก็ดี ผู้ระงับปล่อยลอยบาปก็ได้ นี่ ก็หื้อแก่ผู้มีศีลอันงดงาม คือพระภิกษุสามเณร และก็ผู้ตั้งอยู่ในมรรคผล และก็ญาณสมบัติก็ดี เหล่านี้ได้จื้อว่าหื้อตานก๋านปู๋จาเน่อ แล้วก็ถามว่าตานนั้นหื้อโดยปู๋จามีผลมาก มีผลนักก็จะนับประมาณบ่ได้นะ ขนาดนับคือนับประมาณบ่ได้ ถามว่าหยังเป๋นตั๋วตาน ก็แก้ว่าวัตถุสิ่งของเนี่ยกะนะ เป๋นตั๋วตานน่ะ เฮาจะตานหยังพ่องก็ตานว่า ตานข้าวของเงินคำ พ่องก็ตานข้าวน้ำโภชนาหาร ต๋ามเจตนาตี้กึ๊ดหื้อ แล้วก็กึ๊ดเสียสละเป๋นตั๋วเหตุนะ ถามว่า หื้อตานจะมีผลกี่อย่างเนี่ย แก้ว่าตานมีผล ตานนั้นมีผลสองอย่าง คือหื้อผลในจาตินี้ แล้วก็หื้อผลในจาตินี้อย่างนึ่ง แล้วก็หื้อผลในจาติหน้าอย่างอันตี้ จาติหน้าอย่างนึ่งเน่อ เนี่ย แล้วก็นิทานเรื่องนี้ก็จบลงไปลูก เฮาเวยไปกะ นิทานเรื่องเอาข้าวหื้อหมาเนาะ เอาหื้อหมาแม่ขาบ ขนาดข้าวในต๊องแล้วนะเนาะ สำรอกออกมาหื้อหมาแม่ด้อง หื้อลูกมันกิ๋น จ๋นเจริญใหญ่ จ๋นมีพละก๋ำลังมาก็ไปเสาะว่าหากิ๋นต่อไป อันนี้ก็จบลงไปนะศรัทธาเน่อ นั้นน่ะ ตานะบารมีบุญจะเกิดขึ้นได้ เมื่อเฮาหื้อตานนะ ถ้าตานหยังก็ต๋ามก็ตั้งอกตั้งใจ๋ตานไป ตาน เฮาหื้อตานนะ ตานปุ๊ดมือมาแล้วนะ พระครูสุเมธเปิ้นว่าหมั่นๆ เนาะ เปิ้นจะเอาไปอยู่หื้อก็แล้วแต่เปิ้นนะ ตานปุ๊ดมือไปแล้วได้บุญต๋อนนั้นแล้วศรัทธานะ ตานปุ๊ดมือไปแล้วก็จะไปอันกิ๋นแหนงแข็งใจ๋ เปิ้นจะเอาไปจะหื้อบ่ฮู้ แล้วแต่เปิ้น คือว่าเฮาตานไปแล้ว ขนาดว่าตานหื้อกับสัตว์ติรัจฉานเนาะ ตานหื้อกับหมูหมากาไก่ หยังกู้สิ่งกู้อย่างก็มีอานิสงส์ แม้แต่ตานหื้อขี้เหล้า โตะ โตะ ใช้ตังค์มีเหรอ 200 เนี่ย ป้อขอยืมสักหน่อยเถาะ เอาไปยืมน่ะ ไป เดี๋ยวมา เดี๋ยวถามว่า ก็เอาหื้อเปิ้น มันก็ได้บุญแล้วเนาะ ศรัทธา ยาจกวานาภิโภคคุณขอนะ ตี้เฮาเอาหยังหื้อเปิ้นตาน หรือเปิ้นใจ๋ดีนั่นนะ ได้บุญแล้วเนาะ ศรัทธาเนี่ย คนตี้เปิ้นอยากกิ๋นข้าว โอ้ย อยากกิ๋นข้าวแต๊ๆ เฮาเอาข้าวเปิ้นหื้อ เอาข้าวเฮาหื้อเปิ้นนี่นะ ก็ได้บุญ ได้บุญเหมือนกั๋นหมดอะ ตานหื้อสัตว์เดรัจฉาน อย่างว่าหมาแม่ขับเนี่ย มันก็ได้บุญแล้วเนาะ สุมาเต๊อะ ตานหื้อคนตี้เปิ้นอยากเนาะ ใค่อยากกิ๋นเหล้ากิ๋นยา อันนั้นจะว่าส่งเสริมนะ เฮาหื้อเปิ้นแล้วเปิ้นใจ๋ดีโดนะ เปิ้นใจ๋ดี ว่าเปิ้นว่าตั๋วเนาะ เปิ้นใจ๋ดีแล้ว ปะโถ อานิสงส์ก็ได้บุญเหมือนกั๋นเนาะ ศรัทธาเนาะ จะได้นักได้น้อย ก็อย่างอี้กั๋นนะ ตานหื้อคนตี้เปิ้นมีศีล ขนาดคนมีศีลเนี่ย ได้อายุหมื่นปี๋อะ ถ้าตานหื้อคนตี้มีอานิสงส์ มีศีลนี่ อานิสงส์ได้แสนปี๋อะเนาะ อย่างตี้เล่ามาเนี่ย ศรัทธาเนาะ เอา อันนี้กำนึ่งก่อน ศรัทธาญาติโยมตังหลายเอ๋ย ตื่นกั๋นมาแล้วบ่ ตื่นกั๋นขึ้นมาแล้วเนาะ วันนี้ก็ต๋ามหลักแล้วก็จะเป๋นรายก๋านของต้านพระครูสังฆรักษ์ ธนอัตร รัตนสิริ ก็เดี๋ยวเปิ้นจะต่อตุ๊ลุงเนี่ยนะ ตั้งแต่ 5 โมงไป 5 โมงไปจ๋นเถิง 7 โมงปู้นน่ะ อย่างว่าก่ะ หลวงป้ออาจ๋ารย์พระครูสังวรศิลาภิรักษ์ เปิ้นก็ต่อจากตุ๊ลุงไปตั้งแต่ 5 โมงเถิง 7 โมงปู้นน่ะ ศรัทธาเนาะ อันนี้ต้านพระครูอภิวัฒน์นี่เปิ้นวางแผนไว้ก่อน เปิ้นวางแผนก่อนเปิ้นจะเดินตางนะ คือเปิ้นเป๋นหงส์ตังหลังอะ ตุ๊ลุงนี่กังกาไว้แล้วนะ ตุ๊ลุงนี่เป๋นจุดยืนอยู่แล้ว เพราะว่าตุ๊ลุงนั้นลุกเจ๊า ขนาดไปฉีดยานี่ก็มา ว่าก็ก๋ายไปหากับวัดศาลาหลวงป้อพระครูโชติสุวรรณสอนน่ะ ก๋ายยกมือไหว้พระเจ้าหลวงอยู่ แล้วก็คงจะเป๋นพระครูสังฆรักษ์นะ ก็เดี๋ยว ต๋อนนี้ตุ๊ลุงก็สุมาเต๊อะ จะประกาศข่าวสารงานบุญเพิ่มมาแถมหน่อยนะ แล้วก็จะโทนสาย ว่าบ่ได้โทนใช่ไหมเนาะ วันตี้ 26 เด้อ วันนี้วันตี้ 22 แล้วเนาะ 26 ธันวานี่ก็จะบ่ได้ลืมเด้อ งานทำบุญประจ๋ำปี๋ตี้วัดแม่ฮ่องไคร้ ก็เนื่องโดยวัดแม่ฮ่องไคร้นะ ทุกครัวเรือน เปิ้นจะมีงานทำบุญประจ๋ำปี๋เนาะ จึงขอมีความยินดี เจิญจวนศรัทธาสาธุชนตังหลายไปร่วมทำบุญกิ๋นตานตวยกั๋นเนาะ ในเวลาก็วันตี้ 26 เป๋นวันติ๊ดปอดีนะ 26 เนี่ย เวลาบ่ายโมงเป๋นต้นไปก็กิ๋นข้าวงายแล้วไปเลยเนาะ เปิ้นจะมีวันค่ำบึดๆ นะ ณ ตี้วัดแม่ฮ่องไคร้ ตำบลแม่โป่ง แม่นกั๋นเนาะ ตำบลแม่โป่ง ดอยสะเก็ดปู้นเนาะ ตางเจ้าสมณศรัทธาและคณะศรัทธา โดยมีเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูชลทานพิทักษ์ ครูบาแดงเนาะ และพร้อมเจ้าอาวาสนะ พร้อมโดยคณะศรัทธา ทุกหอหลังคาเฮือนของวัดแม่ฮ่องไคร้ เปิ้นจะมีก๋านทำบุญเนาะ วันตี้ 26 นะ หลวงพ่อมานิตเขานี่ไปหมดก่ะนะ ตุ๊ลุงก็ขออาศัยกระบอกเสียงนี่ประกาศข่าวสารงานบุญเนาะ ครูบาแดงเนี่ย ต้านพระครูชลทานพิทักษ์เนี่ย เปิ้นมีความมุ่งมั่นนะ เปิ้นใจ๋ดี แล้วก็เปิ้นก็จ้วยเหลือสังคมมานัก มีความฮู้ เปิ้นก็แจกหนังสือ โตหนังสือตุ๊ลุงก็เอามาเล่มเนาะ เป๋นหนังสืออันสวดมนต์แต๋น สวดมนต์ตันนะ เปิ้นก็ได้อันเอาแจกหื้อครูบาอาจ๋ารย์เนาะ ต้านอาจ๋ารย์พระครูนี่เปิ้นมีความมุ่งมั่นในก๋านสร้างวัดสร้างวา ได้รับผิดชอบสี่วัดกั๋นนะ ศรัทธา สี่วัดกั๋นนะ แล้วก็ไปอันเป๋นปัด ไปจ้วยก๋านสร้างตี้รอยต่อปู้นแหม สร้างพระธาตุเจดีย์แหมนะ เปิ้นเป๋นคนใจ๋ดี แล้วก็มียศถาบรรดาศักดิ์เนาะ เปิ้นจับเข้าคุยกั๋นได้กับตุ๊ลุงนะ แต่เปิ้นหนุ่มเหลือตุ๊ลุงอะเนาะ ตุ๊ลุงเฒ่าเหลือเปิ้น และตุ๊ลุงบวชรุ่นไปเนาะ ฉะนั้นก็ขอประกาศบอก เป๋นกระบอกเสียงเนี่ย วันตี้ 26 เนาะ ศรัทธาเนาะ ปี้น้องดอยสะเก็ดนะ แม่โป่งก็ดี ตี้ไหนก็ดี ไปกิ๋นไปตานตวยกั๋นเนาะ วันตี้ 26 ธันวานะ เปิ้นจะทำบุญประเพณีเนาะ ตี้วัดแม่ฮ่องไคร้ วันตี้ 31 นี่ก็ขอเจิญร่วมทำบุญเนาะ ส่งท้ายปี๋เก่าต้อนรับขวัญวันปี๋ใหม่ สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. เข้าดาวธรรมกั๋นเนาะ นะ Happy New Year กั๋นเนาะ สุดท้าย ณ อุทยานธรรมพระสุนทรมุนี จังหวัดลำปางเนาะ ตี้ต้านพระมหาสมชาติ ชาตปัญโญ ก็ไปร่วมทำบุญกิ๋นตานกั๋น ไปสวดมนต์กั๋น แต่ก่อนตี้จะไปหั้นนี่ เฮาไปตี้ก่อน สบเติ๋นไว้ก่อนเนาะ อันตี้สบเติ๋นตี้อาจ๋ารย์นิดก่อนนะ ตี้ อาจ๋ารย์สาธิต สุมาเต๊อะ เฮามาตี้พิกร เฮา โอ้ อันนี้เปิ้นจะตานกุฏิสงฆ์ตี้ละ เณรนอนนั่นน่ะนะ กุฏิสงฆ์เณรนอนก็ปากั๋นไปเน่อ ศรัทธาเน่อ ตี้สบเติ๋นนะ สถาบันธรรมาภิวัฒน์ อาจ๋ารย์พระครู อาจ๋ารย์เปิ้นก็มาออกรายก๋านน่ะนะ โอ้ ก็เฮาก็ฟังเปิ้นเนาะ ฉะนั้นก็เจิญเน่อ เจ้าปี้นายน้องศรัทธาไปร่วมทำบุญตานกุฏิโฮงนอนของเณรเขานะ แล้วก็ไปทำบุญกับเปิ้นตี้สบเติ๋นเน่อ แล้วก็เฮาก็ไปโลดไปตี้ต้านมหาสมชาติตวยเนาะ ก็ประกาศวันตี้ 3 มกราเน่อ หื้อหลวงปอหน่อย 3 มกรา 65 56 นะ 56 นะ ก็ขอเจิญร่วมทำบุญสืบชะตาหลวงแบบโบราณนะ เสริมชะตาดวงชีวิต ณ วัดพระบาทอุดม น้ำบ่อสาวาเน่อ สำนักวิปัสสนา โดยเมตตาบารมีธรรมหลวงปอพระครูสุจิตานุรักษ์เน่อ แล้วก็ศรัทธาก็ไปร่วมทำบุญสืบชะตารับขวัญวันปี๋ใหม่ 3 มกราเน่อ ตี้วัดพระบาทอุดม น้ำบ่อสาวาเน่อ ศรัทธาเน่อ แล้วก็วันตี้ 9 มกราเน่อ ศรัทธาจะทำบุญสถานีวัดฝายหินนะ อันนี้ก็เป๋นงานบุญใหญ่เน่อ ตุ๊ลุงก็จะไปนอนโดยพระอาจ๋ารย์เน้นหลักเขา โอ้ ต้านพระครูอภิวัฒน์ จะไปนอนแล้วก็บอกหื้อตุ๊ปี้หนุ่มแล้ว ปัดโมงหื้อตุ๊ลุงอะเน่อ ตุ๊ลุงนี่นอนไหนได้หมดอะนะ สารวัตรก็นอนได้ วันตี้ 8 ก็จะเดินตาง วันตี้ 9 เน่อ มกรานะ เจิญร่วมทำบุญตอดผ้าป่าตวย สามัคคี เพราะว่าธรรมะคลายเครียดโดยคุณโยมพิสมัย สุริโยดรนะ เปิ้นตั้งความหวังไว้ แล้วก็เลยจัดกั๋นตึงหมู่ เปิ้นเป๋นประธานว่าอั้นเต๊อะนะ ทำบุญสถานีวัดฝายหิน FM 104.50 เน่อ ปากั๋นไป ใผไปบ่ได้ก็ออนไลน์ก็ได้เน่อ ออนไลน์ก็ได้นะ เฮาได้ฟังเปิ้นตึงวันตึงวันก็ผ่อย้อนว่าเปิ้นองคาโลกในเมือง เปิ้นมีก๋านปิดเลยนะ อาจ๋ารย์พระครูนะ แล้วเปิ้นหลับเปิ้นนอนนะ กั๋นตุ๊ลุงเสริมสายาน กั๋นเพลงออกแล้วเปิ้นแจ้งจะได้หลับนะ เปิ้นก็ผ่อเวลานะ อันนั้นก็โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เน่อ ไปกิ๋นไว้ตาน 9 มกรา ปะกั๋นตี้วัดฝายหินเน่อ ต๋อนนี้ไปก็เป๋นงานเข้าโสสานกรรมเน่อ ตุ๊ปี้เคเจนเข้าไปละนะ ต้านเอกพลเขาเปิ้นก็ไปเข้ากรรม ต้องเอาองค์เตสน์ไหนไก๋อะก้า ตุ๊ปี้เอกพลโด ต้านมหาอเนกเขาฮู้นะ ปุถุนักเทศน์ฝีปากเอกทั้งนั้น เข้ากรรมโสสาธุดงควัตร ณ สุสานบ้านศรีบัวบานเน่อ หมู่ 1 ตำบลศรีบัวบาน อำเภอเมือง จังหวัดลำพูน เปิ้นตะตานเมรุ ตานสิ่งปลูกสร้างหยังหลายอย่างนะ โดยคณะสงฆ์ตำบลศรีบัวบานเน่อ เปิ้นจะเข้าลำเริ่มตั้งแต่วันตี้ 21 ว่าละนะ วันนี้เจ๊าแรกเน่อ แล้วก็วันติ๊ดตี้ 26 นี่เป๋นวันออกกรรมนะ 5 คืน 6 วันเน่อ อาจ๋ารย์พระอธิการบุญส่ง โสภณจิตโต ประธานหน่วยอบรมประชาชนตำบลศรีบัวบานนะ ประธาน อปต. เน่อ เปิ้นก็ฝากประกาศมา จะเตสน์วันใด ใผเตสน์กำหยังก้า องค์เตสน์คืนใดคืนใดเนี่ย แม่ครูทองคำ ทิพย์วงศ์คำ ส่งไลน์มากำเน่อ ส่งไลน์มากำ เจิญร่วมทำบุญบรรจุพระบรมสารีริกธาตุเจ้า วัดมงคลวารี วันตี้ 2 เน่อ วันตี้ 2 มกรานะ อันนี้ก็โดยมีอันลูกศิษย์ลูกหาเนาะ ศิษยานุศิษย์ลูกศิษย์ลูกหาของหลวงปู่ครูบาทอง สิริมังคโล คุณเชิดพงษ์ กิ่วแก้ว แล้วก็พร้อมด้วยคณะศรัทธาทั่วไป เปิ้นจะมีก๋านบรรจุพระบรมสารีริกธาตุตี้วัดมงคลวารี ตุ๊ปี้บุญกำ ครูบาบุญกำเน่อ 2 มกรานะ และงานต่อไปก็ขอเจิญร่วมทำบุญ ในระหว่างวันตี้ 20 ว่ามาแล้วนะ ว่าวันซืนมาแล้ว วันตี้ 20 เถิง 29 นี่ เนื่องโดยวันระหว่างวันตี้ 20 เถิง 29 ธันวานี่ เปิ้นจะมีพระนิสิตระดับปริญญาตรี สาขาวิชาภาษาบาลี สาขาพุทธศิลปกรรม สาขาครุศาสตร์นะ มจร มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย เปิ้นจะเข้ามาปฏิบัติธรรมเน่อ เข้าคอร์สเนี่ย เข้าคอร์สกรรมฐาน ณ ตี้วัดพระบาทปางแฟน ป่าเม่งนะ ดอยสะเก็ดเน่อ เป๋นเวลาอยู่ 10 วัน 10 คืนด้วยกั๋นนะ จึงน้อมกราบถวายครูบาอาจ๋ารย์เนาะ หรือว่าพระมหาเถระ หรือว่าศรัทธาญาติโยมตังหลายจะเมตต๋าจะไปฮับ เป๋นเจ้าภาพภัตตาหารเจ๊า ภัตตาหารเพล หรือว่าน้ำปานะก็ดีเน่อ ก็ปากั๋นไปนะ โอ้ย ตุ๊เจ้าเปิ้นมาหลายเป๋นร้อยศรัทธา ก็ปากั๋นไปนะ ปากั๋นไปชมบารมีครูบาอาจ๋ารย์เนี่ย เป๋นพระนิสิตเนี่ย เผยแผ่ศาสนาเฮานะ อาจจะเป๋นภัตตาหารเจ๊า ภัตตาหารเพล น้ำปานะก็ดีนะ ก็ไปต๋ามเจตนาก๋ำลังของต้าน ติดต่อสอบถามโดยต้านพระอาจ๋ารย์พระสมุ ครูบาคำแสนเน่อ ตุ๊ปี้นก พระบาทปางแฟน วัดพระบาทปางแฟนนะ เบอร์โทรศัพท์ของเปิ้นนะ 083 319 2339 ฟังต๋ามกำเน่อ 083 319 2339 นะ พระบาทปางแฟนเน่อ วัดครูบานะ เอางานต่อไป ศรัทธาญาติโยมตังหลายนะ อันนี้ก็วันตี้ 11 มกรา 65 เน่อ เปิ้นจะมีก๋านทำบุญถวายจ่อฟ้าแล้วก็ป่านลุ่มเน่อ แล้วก็สืบจะต๋าในเวลา 9 โมง 39 ณ ม่อนพระศรีสองเมืองดอยนางแก้ว โดยเป๋นวันเกิดของคุณแม่การดา ศรีเนตร โดยเจ้าภาพใหญ่นะ จากอำเภอหางดง ก็ไปร่วมทำบุญกั๋นเน่อ อันนี้ก็ โอ้ เป๋นก๋านดีตี้ว่าคณะสงฆ์เถิง 30 รูป เปิ้นจะได้ไปสวดเจริญพระพุทธมนต์ตวยนะ เป๋นก๋านตี้ว่าทำบุญตานจ่อฟ้า ตานป่านลุ่ม เจ้าภาพเปิ้นมี วันตี้ 11 มกราเน่อ 9 โมง 39 ไปสืบจะต๋าหลวงตวยกั๋นตวยนะ ขอบคุณตางเจ้าภาพใหญ่ตวย และวันตี้ 14 กุมภานะ เอา 14 กุมภา เปิ้นก็จะได้ถวายตานผ้าป่าดอกไม้เฟืองฟ้าเน่อ ดอกไม้เฟืองฟ้า แล้วก็ตานเก้าอี้ม้านั่งตวย ใจ๊ในงานวัดม่อน ใจ๊วัดม่อนพระศรีสองเมืองเนี่ย เวลา 14 นาฬิกา คือบ่าย 2 เน่อ บ่าย 2 14 แล้วก็วันตี้ 14 แล้วก็ 14 นาฬิกา ก็จะตานผ้าป่าดอกเฟืองฟ้า แล้วก็ตานเก้าอี้เนี่ย โอ้ย ปี้น้องตางเมืองฝางได้เป๋น 40 ป๋ายแล้วนะเนาะ เก้าอี้นี่ก็ตั๋ว 150 บาทเน่อ มีพักแขนอย่างดีนะ ใจ๊ในตี้หั้นเนาะ นั้นจะได้ออกมาตางนอก ใจ๊ไว้ตี้หั้น เวลาอาจ๋ารย์พระครูเปิ้นหันเหตุนะ วันนั้นปุด โอ้ พ่องก็ได้จุก พ่องก็ได้ยืน พ่องก็ได้นั่งต๋ามขุนต๋ามดินนะ เปิ้นก็เลยจัดตานเก้าอี้ตวยเน่อ ใผจะเป๋นเจ้าภาพฮับก็ตั๋วละ 150 บาท จะมาแจ้งความจำนงได้ตี้แต่ละวัดก็ได้เน่อ ตี้ตางเมืองฝางก็คุณแม่จงดี เชื้อกันทา ตานได้เน่อ แล้วก็ฉลองละนะ จะฉลองคือฉลอง 17 18 19 มีนาปู้นเน่อ จะยกยอดฉัตร แล้วก็สมโภชเจดีย์ ถวายสิ่งก่อสร้างกู้อย่างเสนาสนะ บ่ว่าจะเป๋นศาลา ห้องน้ำ ห้องสุขา ตานพร้อมกั๋นหมดนะ ตี้ดอยนางแก้วปู้นนะ นะ ฉะนั้นก็วันตี้ 17 18 19 เป๋นงานบุญใหญ่ งานแห่โคตานเน่อ จะมีแผโกนข้าวติ๊บปู้นนะ ศรัทธาเน่อ ยังไก๋อยู่ อันนี้มีนาปู้นนะ ปี๋หน้าปู้นเนาะ ก่อนเข้า ก่อนนั้น ปี๋ใหม่เมืองนะ 17 18 19 มีนานะ ตุ๊ลุงก็ไปนอนนะ นะ แล้วนี่ทำงานนึ่งก็จะบ่ลืมเน่อ ดอกไม้บาน ดอกไม้ไม่บานตลอดปี โอกาสดีไม่มีบ่อยครั้ง ขอเจิญต้านสาธุชนผู้มีจิตศรัทธา เข้าร่วมพิธีมหาพุทธาเทวาภิเษกหล่อองค์สมเด็จพระพุทธปฏิมากร พระพุทธเจ้านามเปิ้นจื้อว่า หลวงพ่อทันใจสมปรารถนาประสิทธิมงคลนะ พระเจ้าทันใจเน่อ ขนาดหน้าตักกว้าง 99 นิ้ว แล้วก็ความสูงเนี่ย 127 นิ้ว ดู ใหญ่นะแกเน่อ แล้วก็รวมทำบุญทอดผ้าป่าสามัคคีมหากุศล สมทบทุนในก๋านสร้างซุ้มประตู๋วัดตวยเน่อ ซุ้มประตู๋วัดเปิ้นก็ย่ำแล้วตวยนะ นะ ก็จะมีผ้าป่ากรุงเทพฯ ลำพูน เชียงใหม่ สู่แม่อาย ณ มณฑลพิธี วัดสันห้าง ตำบลบ้านโหลง อำเภอแม่อาย จังหวัดเจียงใหม่เนี่ย ในวันเสาร์แล้วก็วันอาทิตย์ตี้ 19 แล้วก็ 20 มีนาปู้นเน่อ 65 ปู้นนะ พิธีบวงสรวงก็เวลา 9 โมง พิธีมหาพุทธาภิเษกก็ตลอดวันตลอดคืนแหละนะ ต้านพระอาจารย์อำนาจ อัคคปัญโญ ตุ๊ลุงจ๋าน้อย พิทาจารย์นี่ฝากประกาศมาเนาะ ก็ขอเจิญเน่อไปร่วมบุญกุศลตวยกั๋นตี้วัดสันห้างนะ วัดสันห้างก็อำเภอแม่อายนะ แล้วก็งานต่อไป งานต่อไปก็ขอเจิญเน่อ ศรัทธาญาติโยมตังหลาย เจิญโฮมทำบุญในก๋าน งานบำเพ็ญกุศลประชุมเพลิงศพนั้น ในพระครูอดุลขันตยาธร ตุ๊ลุงสอน ขันติโกเน่อ เปิ้นเป๋นอดีตเจ้าอาวาสวัดสันติวนาราม ตาลุกบ้านสันนะ ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก่อนในระหว่างวันตี้ 20 เถิงวันตี้ 23 เน่อ วันตี้ 19 มกราปู้นนะ 19 มกราเปิ้นตานผาสาท วันตี้ 20 นี่ก็ลากผาสาท ก็คืออาราธนาสรีระร่างอาลัยดวงวิญญาณของครูบาสอนเนาะ ขันติโกน่ะ สู่ปราสาทเมรุใหม่ นกหัสดีลิงค์นะ แล้วก็เมื่อค่ำยามคืนก็ฟังเตสน์ฟังธรรมกั๋นกู้คืน กลางวันก็ไปปู๋จาโลไม้เงินโลไม้คำ ไปปู๋จาผ้าบังสุกุลเนี่ยก่ะนะ พระสงฆ์ก็มีตึง 100 ป๋ายก่อนนะ เปิ้นมีเป๋นสองภาคเนาะ วันลากผาสาทกำนึ่ง แล้วก็วันประชุมเพลิงกำ ก็ไปกิ๋นไปตาน ใผจะไปฮับโฮงตานก็ดี ไปเปิดโฮงตานก็ดี หรือว่าใผจะไปฮับสังก็ดี ไปฮับน้ำปานะอย่างใดก็ดี ก็ติดต่อได้นะ ตี้ต้านพระอาจ๋ารย์ตุ๊ปี้สุวิทย์ ประภัสสโร หรือว่าตุ๊ปี้แก้วเน่อ รักษาก๋านแตนเจ้าอาวาสวัดสันติวนารามเน่อ จะบ่ลืมนะ วันตี้ 20 เถิง 23 เน่อ 23 นี่เป๋นวันประชุมเพลิงศพตี้วัดสันติวนารามเนาะ ก็ศรัทธาญาติโยมต่อไปก็ ถ้าว่าผิดขาดอันใดก็สุมาอภัยตวยเน่อ ตวยก็มันตกหล่นไปพ่องก้าอี้นะ อันตักตังไลน์ก่อนเน่อ ศรัทธา ขอบคุณปี้น้องศรัทธาตี้เปิ้นตักมาตางไลน์ แม่ครู แม่เดือนเพ็ญ ทิม โอ้ ดู ก่ำลังเข้ามาโลๆ เดี๋ยวๆ เอามาหลายนะแกเน่อ มันนิ่งเด้อ เดี๋ยวๆ ขอบคุณเน่อ อันนี้ก็มีหลายอย่าง ต้านเจ้าอธิการวิชา สุจินโนเน่อ วัดป่าตาล บ้านแซมเน่อ ขอบคุณไหว้สาบารมีธรรมตุ๊ปี้นะครับ แล้วก็เอิ้นไปตางอาจ๋ารย์สุทัศน์ กันทวังค์ โดยในปอจานเฮา ตุ๊ปี้หนุ่มจากวัดฝายหิน โดยแม่สุนี กองบุญ โดย สาธุ สาธุเจ้า แม่ครูทองคำ ทิพย์วงศ์คำ จากเสาหิน ศรีบัวบาน ไปฉีดยาสบายดีเนาะ สบายดี มีอาก๋านหยังสักอย่างเน่อ แล้วก็มีแม่แดงอำพร แตนดอกไม้ โดยแม่ครูยา กศน. โดย แล้วก็แม่เดือนเพ็ญ ทิมหว่าง โดย หื้อก๋ำลังใจ๋ตุ๊ลุง แล้วก็แม่หลวงสายฝน จันทร์กุณะ ในบ้านหนองผาขาว ปี้น้องหลายปิ้ง ปุญญธรรมโม ภิกขุ ไหว้สาบารมีธรรมตุ๊อุ้ยเน่อ ตุ๊อุ้ย ตุ๊ลุงบุญปัน หลวงพ่อบุญปัน ปุญญธรรมโม โยมสุมาลี ใจตา กราบไหว้สาเจ้าตุ๊ลุง ปอหลวงมงคลนะ มงคลมูลชีพ อันนี้เปิ้นอยู่หนองเหงือกเน่อ ปอหลวงโลยนะ สท. ฟังเพลงบ่าเก่า ฟังจากแดนดินถิ่นล้านนาเนาะ แม่หลวงสุมา ลังกาพิน จากป่าห่าเน่อ ป่าห่า ตำบลเหมืองจีเนาะ แม่แสงเอ้ย ชุติวงศ์ จากแม่ย้อยสันทราย โดยโยมนนท์นิชวชาติ โดย แล้วก็โยมชื่นใจ แล้วก็โยมปี้น้อย หรือว่าปี้ยุพิน หอมมาลา จากแม่หยวกนะ โดยเน่อ แม่พันธาวันนะ ตื่นแล้วเจ้า ฟัง ก่ำลังฟังอยู่ตุ๊ลุงนะ แล้วก็คุณแม่การดา ศรีเนตรนะ ให้ก๋ำลังใจ๋ตุ๊ลุงด้วยนะ ขอบคุณเน่อ แล้วก็แม่ศรีดา คนงาม อันนี้เปิ้นอยู่ปู๊นเวียงป่าเป้านะ แล้วก็มีแม่บัวลม มาปินตา จากหนองสมณะ ตางหนองสมณะก็ไหว้สาตุ๊ปี้ชิดตวยเน่อ อารามใหม่ ปอหลวงวงศ์เขาเนาะ ปอหลวงนารงค์เขานี่ มาแดง หรือว่าตางปอหลวงคำฟู ใจพลเขาเนี่ย โอ้ เกยร่วมงานกั๋นเน่อ บ่ลืมเน่อ บ่ลืมเน่อ มีหยังจะฝากประกาศก็โทรมาเน่อ ปอหลวง แล้วก็มีแม่คำแดง คลองธรรม คลองมี แม่คำแดง คลองมีนี่เปิ้นก็ฟังตลอดเน่อ ไอ้ต๋อยฟังอยู่นะ ไอ้ต๋อยเนาะ แม่ยายจันทร์ อันนี้เวียงตาการเน่อ แม่จันทร์ เรือนใสนะ แม่ทองคำ พรหมมินทร์ โดยแม่จงดี เชื้อกันทา จากเมืองฝางเนี่ย นี่ก็เปิ้นก็ฝากมานะ อันนี้ก็เป๋นก๋านตี้ว่าฝากรายก๋านมา เดี๋ยวก็ตุ๊ลุงจะโทนสายว่ากั๋นเน่อ แม่น้อยกาดนัดเน่อ แม่ศรีทร หนองบัว ชัยปราการ แม่เพ็ญ ขาวเตี้ย ยายพร ร้องวัว แดงสั่น ก๋ำแปง เจียงใหม่ แม่พิน ป่าแดด แม่บัวผัน ถ้ำตับเตา ป้อบุญมี เมืองกลางเน่อ แม่สุขแก้ว ศรีลาภรณ์ และป้อออกจากห้วยปิง ทุ่งหัวช้าง ลำพูนเนี่ย แล้วก็มีแม่จันทร์ศรี สุขา จากแจ่งหัวริน แม่น้อม ตาจ่าง แม่เอื้องไพร ชัยยอง จากดงฤๅษี แม่คำ ปี้น้องไตเน่อ อยู่ใก้กับแม่ชนพิษก็ แม่ชนพิษก็ปี้น้องไตเหมือนกั๋นนะ โยมพิสมัย สุริโยดร จากดอนตัน แล้วก็แม่จันสม มณีจักร จากหลังกาดแม่สาว ป้อหนานสายัณเน่อ ว่า โอ้ ดีใจ๋ ป้อหนานสายัณ อย่างเนิงสารภี เปิ้นโทรมานะ ป้อบุญศรี ยานะ จากแม่อายโตยนะ แล้วก็มีแม่ขันแก้ว แจ้ห่ม อันแม่แจ่มเน่อ ช่างเครื่องนะ แม่ขันแก้วฟังอยู่เหรอนะ แล้วก็มีป้อหนานประเสริฐ นาแดง นาน้อย จากเมืองน่าน แม่อุ๊ยอิน แม่สาบสะเมิง แล้วก็ป้อบุญ แม่บุญปัน สบเตี๊ยะ อันนี้แม่บุญปัน สบเตี๊ยะเนาะ แล้วก็มีป้อหลวงมานิต ว่าสุมา หลวงพ่อมานิต ถาวโรเนาะ 19 20 สายเนาะ มานะ ต่อไปเปิดสายเลย โอ้ มาใหม่เนาะ มาใหม่ มาใหม่ ตุ๊ลุงก่ำลังฮับเปิ้นลุงไว้ก่อนเนาะ โอ้ สมควรเวลา วันนี้ก็ยังแตนไปอยู่เนาะ ศรัทธาเนาะ เป๋นรายก๋านของอาจ๋ารย์ธนอัต ก็เดี๋ยวก็ฟังเปิ้นต่อเนาะ ต่อจากตุ๊ลุง ตั้งแต่ 5 โมงจ๋นเถิง 7 โมงปู้นเนาะ รายก๋านตุ๊ลุงแต๊ๆ นี่มันผูกก่อน เจริญปอน ยายน้อย ว่าไปเลย แม่น้อยติดแล้ว แม่น้อยติดแล้ว แม่น้อย แม่น้อยกาดนัดอะ ติดแล้วเนาะ 007 อะ ฮัลโหล แม่น้อย เปิ้นได้ยินก้า แม่น้อย แม่น้อยบ้านดอนหลวงติดแล้ว เปิ้นได้ยินเนี่ย มีปัญหาก้ากับเครื่องส่งเปิ้นจ๊ะ เข้ามาใหม่เนาะ เจริญปอน เจ้า ไหว้สาเจ้า ยังมาสองเบอร์กั๋น เอาเลย เจ้า ว่าไปเลย เจ้า ว่าไปเลย แต่ว่าวันอาทิตย์ตี้แล้วนี่ เขียวหวาน 5 กิโล ฝากไปเถิงนะ วันอาทิตย์นะเจ้า เอาไปเล่งเตียน วันนั้นกักโตนะเจ้า บ้านหมู่ 6 ตำบลบ้านกอกนะเจ้า บ้านบ่อหินบ่อมูลนะเจ้า หวานก็เจ้า เจ้า ป้าน้อยก็มีปอนหื้อนะเจ้า ยายขอปอนหื้อปี้น้องตังหลาย ตึงญิงตึงจายสบายกั๋นเจ้า อยู่ดีมีสุข ตึงหนุ่มตึงเฒ่า โควิด 19 อย่าเข้ามาหา โจคดีกั๋นเน่อ ปี 65 ขอหื้อไกลกาโอมิครอนเจ้า อิหารได้มั่งมูลตุนเต้า หื้อได้เป๋นเจ้าเป๋นนาย สุขภาพดีน้องปี้ตังหลาย หื้อสุขสบายเหมือนกั๋นจุคู่ ขออานิสงส์บันดลล้ำลู่ กุศลก้ำจู๋ฝังซ้อย ทำก๋านงานใดงานใหญ่งานน้อย หมดใสเปล่งปล่อยเจริญ โชคดีเลิศล้น คนสรรเสริญ สนุกเพลิดเพลิน เจริญก้าวหน้า เอาไปต่อวันพุธเนาะเจ้า กำยองวันละกำนะเจ้า กำว่า หมาแม่คาบแม่ด่องนะเจ้า ภาษาไทยเปิ้นแปลว่า ผอมโซเนี่ย ถ้าเป๋นคนเปิ้นจะว่ายอมก้องด้องนะเจ้า ก็แปลว่าผอมโซเหมือนกั๋นนะเจ้า ไหว้สาเจ้า หมาแม่คาบนี่เนาะ หมาแม่ลูกน้อย หมาแม่ด่อง อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สีทอนเนาะ แม่สีทอน หนองบัว เจ้า ชัยปราการ เจ้าแล้วเน่อ อ๋อ ดีกะ ดีกะ เจ้า ชัดเจนดีเน่อ วันนี้นะ อัน เจ้า วัดพระบาทอุดมก็ดังเนาะ หนาวเนาะวันนี้เนาะ วันนี้หนาวผ่อนี่เฮา เย็นดีหนาว ตังในเมืองฝางซ้ำหนาวกะ แต่ตุ๊ลุงนี่ก็ตุ้มผ้าเนี่ย เดี๋ยวพออยู่ในห้องกระจกเนาะ บนดอยนี่ให้หนาวเนาะ ก็ให้ออกไปตังนอกนี่หนาวก่อนนี่เฮา เฮาอยู่ตังนอกในลมมันหิวเนาะ เจ้า ก๋ำลังใจ๋นะ สาธุ แต่ถามแม่น้อยมันก็ว่าลมมันหิวนะ ภาษาไทยเปิ้นว่าคือ ลมมันหิว แม่น้อย เตลิดเปิดเปิงทำเน่อ แม่น้อย เจริญปอน ไหว้สาเจ้า ฟังตลอดตุ๊ลุง แม่อุ้ยอินเนาะ เจ้า ไหว้พระตวยตุ๊ลุงอยู่เน่อ ฟังธรรมตวยเน่อเจ้า แม่สาบสะเมิง เขาฟังไลฟ์อยู่นะ แต่ว่าเขาบ่เปิด เขาบ่ เป๋นหยังน่ะ เขาฟังก่อนแล้ว แต่ว่าแม่อู๋ แม่อุ๋ยทาจ้า เมื่อน่ะ อู๋เรื่องธรรมะนี่แหละตุ๊ลุง ดีแล้ว ดีแล้ว เฮาอายุเฒ่า อายุแก่แล้วก็ฟังกับธรรมะอยู่ อยู่โดย อยู่แต่กับธรรมะเนาะ ตุ๊ลุงเนาะ อยู่ไปฟังไปอะกะ เจ้า เป๋นก๋ำลังใจ๋ ขอบคุณหลวงอินเน่อ เจ้า สาธุ ในวันนี้นี่หนาวเน็ดมาเน่อ วันนี้สีหนาววันนี้ 089 955 6506 เจริญปอน มาแล้ว มาแล้ว โอ้ น้อยหนานทหารเก่ามาแล้ว มาไปเสียศพเอ้ย แล้วได้ไปเจาะเห็ดสองละ เออ ดีกะ ดีกะ น้อยหนานทหารเก่า มันจะซักหาสิเลยอะ บ้านป่าตันเนาะ ป่าตันเมืองจี๋ ว่าไปเสียศพอะ ว่าไปเสียศพกะ แม่ครูลาวัลย์ก็มากะ ครับผม เออ ดีกะ แม่อุ๊ยหยังก่อ โอ้ แม่อุ๊ย อุ๊ยเขาคำ 95 เนาะ 96 เออ 96 96 ดู โอ้ อายุหมั้นยืนยาวเนาะ ครับผม ดีอะ อยู่ดีมีสุข พอเขาขุดไอ้อือมาดี ขอโทษ นั่นน่ะ ดีกะ เออ ผมขุดเลย ขุดต้อง ขุดต่างเลยอะ เออ เออ แล้วผมก็ปื้อบ้านเลยอะ เออ แล้วแม่หลวงสุมา ลังกาพินนี่อยู่ป่าตัน เออ อยู่ป่าห่าไปเนาะ เออ แม่ ครับผม แม่พลอยมณีก็ อ้าว ขอบคุณปี้หนานเนอะ ครับผม น้อยหนานทหารเก่า ครับผม ป่าแตนเมืองจี๋เนอะ เปิ้นก็โทรมา เจ้าโทรมาหน้าไมค์แล้วครับ หลังไมค์เนอะ เจริญปอน ครับ นมัสการครับท่าน เออ ตางใดจ๊ะนี่ ปี้หนาน ป้อออก ครับ โทรมาจากบ้านห้วยปิง อำเภอทุ่งจ้างเลยครับผม โอ้ ห้วยปิง ว่านั่นกั๋นนะเด้ ครับผม ห้วยปิง มาหัวจ้างครับผม ถึงก็ได้ติดตามแล้วครับ โอ้ ดีกั๋น ดีกั๋น ทุ่งหัวจ้างนะ ปี้หนานหยังก่อจื้ออะ ครับ เออ ดี ชัดเจนดีเนาะ เออ ฟังไปติ๊กๆ เน่อ ผู้ก็มาอยู่นะ ครับผม โอ้ ขอบคุณหลายๆ เน่อ ปี้น้องทุ่งหัวจ้าง ห้วยปิง ห้วยปิงนะ สาธุ สาธุเน่อ ครับ ตังอัน ครับ ตังทุ่งหัวจ้างนี่มันลำเปิ้นจะโทรมานะ มีตั๋วแทนละนะ ห้วยปิงเปิ้นโทรมาละ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ฟองเนาะ เจ้า แม่จันฟอง ฟังอยู่ โทรตั้งเติ่น ปงดอน แจ้ห่มเนาะ ปงดอนนี่นะ ฝากปัจจัยตุ๊ลุงได้แล้วแหละ เออ ได้ละ ได้ละ เออ ได้เรียบร้อยแล้วเนาะ เออ เออ ยินดีกับแม่จันฟองกั๋นเนาะ ฟังเจ้าละ ฟังก็เจ้า เออ แต่โทรตั้งเติ่น แม่เสงี่ยมเขาโทรมาเจ้าเติ่นนี่ นั่นแม่เสงี่ยมเขาก็แม่ต๋า แม่ต๋าในเขาเนี่ย เออ แม่ต๋า แม่กองแลง แม่กองแลงเขาเนี่ย อันนี้หลังเนาะ นั่นน่ะ เออ แม่นน่ะ แม่นน่ะ ขอบคุณแม่ฟองหลายๆ เน่อ อยู่ดีมีสุขนะ ผู้ก็มาแถม เจ้า ผู้ก็โทรมาแถม อยู่ดีมีสุขกั๋นเน่อ เออ ขอบคุณเน่อ สาธุ สาธุ แฮปปี้เบิร์ธเดย์ เออ บ่ใจ้กะ สายต่อไป เวลาตุ๊ลุงมีปะเลอะ เจริญปอน โอ้ แม่จันสมมาแล้ว แม่อารมณ์ดี นมัสการเจ้า แม่จันสม ฟังแต่แรกกั๋นเน่อ เอาปอนตวย เออ ดีกั๋น ฟังธรรมตวย ตุ๊ลุง ฮะ หนาวมะนาวอะ เมืองฝางนะ ครับ เมื่อครับนะ แปรงฟันกางไปแต่ข้างอะ เออ ขากรรไกรมันจะเอาลงมาได้อะ เออ หนาว หนาววันเนี้ยขนาด มันก็อัน ได้แหละ เจ้า มัน หื้อก๋ำลังใจ๋เน่อตุ๊ลุง โอ้ ขอบคุณหลายๆ เน่อ เอิ้นว่า เอิ้นว่าอย่ากำเนาะ เออ อ่ะ เจ้า ไปปิ้นหยัง นมัสการเจ้า สาธุ แม่จันสม มณีจักรนี่เปิ้นเป๋น อสม. ตั๋วจิตอาสาตั๋วนี้ไปกวาดต๋ามวัดต๋ามวาเนาะ เออ เนี่ยมีอารมณ์ขันเข้ามาก็เป๋นหยังแหละเน่อ เออ ปี้หนานปึ้งเขาฟังอยู่ก็แฮะ เจริญปอน ไหว้สาตุ๊ลุง ฮั่น 60 ผู้ใหญ่เข้ามาแล้วนะ ป้อบุญตัน ฟังตลอดนะท่าน เออ คือถ้าว่ามากด เออ มาได้ เออ ได้เดือนแล้วเหรอเนาะ ป้อบุญตัน วันนี้ ป่าไร่ พอดีได้ละ หนาววันนี้นะตุ๊ลุงนะ เออ วันนี้สิหนาวมาเฮ้ย เออ เย็นครับ เออ เย็นมาเน่อวันนี้นะ เออ แต่คุณได้ห้อง กำลังใจ๋นะท่าน เออ ขอบคุณป้อบุญตันนักๆ เน่อ ครับ ไหว้สา สาธุ สาธุ เอิ้นไปตางปี้หนานอุดนะ หนานอุดตวยเน่อ ป่าหกฟ้า ไอ้เอเขาเนาะ เจริญปอน นมัสการเจ้า โอ้ แม่ครูมาแล้ว แม่ครูละวันนะเจ้า เออ แม่ครูละวันมาแล้ว เออ ฟัง ดูตางเฟซบุ๊กอย่า เออ ชัดเจนดีเหรอ ชัดเจนดีเจ้า อ๋อ ดีกะ โอ้ หวังนิมิตกับก๋านต๋ายเนาะ ตุ๊ลุง เออ นั่นกะไปแต่งก้อนน่ะเปิ้นกะ เออ แต่งกู้ศพอะ ฮู้จักอาจ๋ารย์บุญสืบ เตชะวงศ์ เหรอ รุ่นน้องอะ เออ นี่เปิ้นอยู่เนี่ย เจ้า ฮู้จักอยู่ เออ นั่นกะ เปิ้นเปิด โอ้ แต่งก้อนเจ็ดเน็ตเด้อ อันนี้ก็เป๋น เน็ตกะ เออ เป๋นอาจ๋ารย์เสี่ยวตุ๊ลุงนั่นน่ะ แต่เปิ้น เจ้า เปิ้นอันแอนลี่อะเนี่ย แอนเลอร์อะเนี่ย เปิ้นว่าเออร์ลี่ เออ เออร์ลี่ เจนแลนลี่นะ เออ เปิ้น โอ้ อยู่กับไฮ่กับสวนเนอะ เปิ้นก็ฟังรายการตุ๊ลุงอยู่ ตุ๊ลุง เจ้า อยู่กับความต๋ายก็ทำหื้อเฮามีอนุสติเนาะ ตุ๊ลุงเนาะ เออ แต๊กะ แต๊กะ เออ เฮ้ย เพราะว่าความต๋ายนี่ใผตึงหลีกลี่หนีบ่ได้สักคนเนาะ แม่น แม่น แต๊ แม่นอะ แม่น โอ้ แต่ว่าไปอ่านคำไว้อาลัยหื้อแม่อุ้ยคำเนาะ อุ้ยคำเนาะ เอา 96 ปี๋อะ 94 เออ 94 กะ อ๋อ เออ เออ เปิ้นก็สบาย อาบน้ำแล้ว เพราะว่าไปเลยว่ะ เออ นั่นกะ นั่นกะ อันนั้นเปิ้นบุญหนักเนาะ อย่างหลวงโอนเนี่ยกะ นั่นกะ ได้หอบได้อุ้ม ได้โป๊ะขี้โป๊ะเยี่ยวน่ะ โอ้ เปิ้นไปดีแล้วเนาะ แม่ครูเลยอันต่อใต้เปิ้นว่า แลงนี้แดดอ่อน บ่หันอุ้ยคำ เสียงพระเทศน์ธรรม อุ้ยคำไปดี โอ้ เออ แหมหน่อยเฮาก็เว้นเนี่ยกะ เออ อ่ะกะ ตุ๊ลุง เหมือนกั๋น มีหยังเก่านะตุ๊ลุงเอ้ย ตี้ตุ๊ลุงเทศน์ธรรม ตุ๊ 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 กู้ เพราะเฮาว่ากู้ต๋นกู้องค์เนาะ แม่นน่ะ กู้ต๋นกู้องค์ ได้ธรรมะเนี่ย ชำระใจ๋ตึงวันเนี่ยนะ แต๊กะ เฮาตึงเตรียมตั๋วว่าวันนึ่งเฮาต้องอี้เนาะ ตุ๊ลุงเนาะ กราบขอบคุณนะตุ๊ลุงเนาะ ตี้ทำเป๋นทานนะ ได้บุญเนาะ ขอบคุณ ตึงคุณเทศน์ ตึงคุณฟังเนาะ โอ้ ตุ๊ลุง แต๊กะ แต๊กะ อยู่ดีมีสุขเนาะ อายุ โอ้ วัฒนะ 62 เนาะเจ้า สรุปเนาะ แต่ 26 อะ ปั๋นปอน เออ ปั๋นปอนว่าอวยพรไปแล้ว เออ นะ โอ้ อ่านก้อนแม่ครูแล้ว เจ้า ขอบคุณหลายๆ เด้อ เจ้า สาธุเจ้า สาธุ แม่ครูเปิ้นจิตอาสา เดี๋ยวเปิ้นดูตางละ ดูตางไปตี้ไหนก็ไปได้ กู้เตื้อเปิ้นก็อันอยู่กับป้อครูทวี จะตาน 100 วันแล้วนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่ใจ๋อะ แม่ใจ๋เจ้า แม่ใจ๋น้ำลัดมาแล้ว เจ้า แต่ว่าบ่ตันแม่กวาดบุญปั๋นเนาะ เออ แม่บุญปั๋น เออ แม่บุญปั๋น เจ้า แต่ว่าอดยากเจ้า ศพเตี้ย ก็เป๋นหยังแหละ เปิ้นฟังอยู่ก็ดีแล้ว ดีใจ๋แล้ว แม่ใจ๋ก็ฟังตลอด ตุ๊ลุงพักผ่อนเต๊อะนะเจ้า เออ นั่นกะ บ่ได้ประมาท เพราะว่าแหมอย่างนึ่ง เปิ้นว่ารออาก๋านจ๋น 3 วันปู้นน่ะ ได้ติวน้ำละ เจ้า พักผ่อนนะครับเนาะ ฉีดยามาใหม่ เจ้า ชัดเจนดีนะเจ้า เออ ยินดีนะแม่ใจ๋เน่อ เจ้า เจ้า ไหว้สาเจ้า ว่าหมอแม่ญิงพยาบาลเปิ้นฉีดยาตุ๊ลุง ไปกั๋วหยัง ตุ๊ลุงหลับต๋าอยู่หื้อนะ เฮาก็ทำสมาธิเนาะ เพราะว่าเฮาหลับต๋าต๋อนนี้ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ก่ำลังจะโต้งหาน่ะ แม่ศรีสังเล็งนี่นะ ธัมโมสังโฆ บ่ว่าโทรแต๊โทรว่า ตุ๊ลุงสะดุ้งหยังสะดุ้งว่าเปิ้นกึ๊ดเถิงๆ อี้นะ มาเด้ ฟังธรรมผมปิด เออ ฟังธรรม ปิดตี้แตกบ่เนี่ยมา เออ ใส่หัวให้ตุ๊ลุงนะจ๊ะ มันมีสัปปะนะ ตุ๊ลุงเนี่ย เออ คันฟังธรรมแล้วบัดนี้ก็โทรติด โทรติด เดี๋ยว เออ ก็อันน่ะ พยายาม โทรแถมหมอ พยายามมัน เพราะว่า มีหลายอย่างเนาะตุ๊ลุงเนาะ เออ หลายแบบเด้ มันก็หลายแบบ เป๋นหยังอะนะ เออ ตุ๊ลุงก็เป๋น ธรรมดาเนาะตุ๊ลุงเนาะ ธรรมดา ธรรมะนั่นเนาะ ธรรมะล้วนๆ นะตุ๊ลุง เออ ฟังแล้วก็ แม่นเนาะ เออ เออ เอ้ย อันกึ๊ดเถิงว่าแม่ลุงโอ้นะตุ๊ลุง ตุ๊ลุงเนาะ แม่นน่ะ ถ้ามันเถิงกั๋นอี้นั่น โอ้ย ปุ้นหากั๋นหลายเนาะ แต๊กะ แต๊กะ มันไปก็ยากแต๊ตุ๊ลุงแต๊ เออ แม่นน่ะ แม่นน่ะ โธ่ ตุ๊ลุง ตางบ้านนี่ก็กักตั๋วกั๋นหลายคนแล้วก็ โอ้ ออกบ้านออกจ้องบ่าเดี่ยว โอ้ เนี่ย ระมัดระวัง เฮาก็กักตั๋วเก่าเฮาก่อน ถึงว่าอย่างนั้นก็เฮาก็อยู่นิ่มๆ ก่อนเนาะ เจ้า เจ้า ฟังวิทยุ ก๋ำลังใจ๋นะ โอ้ ตุ๊ลุงเนาะ ขอบคุณแม่บุญศรีนักๆ เนาะ เจ้า ไหว้สาเจ้า สาธุ แม่บุญศรีสร้างเลงเนาะ อยู่ตุ่นผึ้งเปิ้นฟังตลอดเนาะ ขอบคุณเนาะ เจริญปอน เจ้า ไหว้สาเจ้า กำยองวันละกำนะเจ้า กำว่าลมหิวนะเจ้า ภาษาไทยแปลว่าลมโชยนะเจ้า เตะเตลิด เปิดเปิ้ง มันเป๋นกำไทยนะ มาแปลกำยองว่าหื้อเจ้า อันนี้ป้อน้อยใต้นะ ป้อน้อยเขตตอบไว้นี่แล้วนะเจ้า ไหว้สาเจ้า เจ้า สาธุ ลุ่มจอย ลุ่มหิว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ฟังตุ๊ลุงทุกเจ๊าเลยเจ้า เจ้า เจ้า ฟังตลอดเน่อ แม่จันโสมเปิ้นก็อารมณ์ดี โทรมาเมื่อใดเปิ้นก็หัวเราะใค่หัวเนาะ แม่ครูลาวัลย์เนี่ย โอ้ เปิ้นติดดีเน่อ โทรศัพท์นะเจ้า ทุกต๋นทุกองค์เจ้า วันนี้ก็มีบุญแถมวันนึ่ง ได้มืนต๋า ได้มีลมหายใจ๋ ได้ฟังธรรม ฟังเพลงตุ๊ลุงเน่อเจ้า เออ ดีอ่ะ ดีอ่ะ ก็เดี๋ยวก่อนนะ เจ้า สาธุ กราบไหว้สา สาธุ สาธุเน่อเจ้า ตุ๊ลุง แม่ศรีลาพรเน่อ เนี่ย เปิ้นก็มากู้วัน ก็เดี๋ยวแม่ครูซอจะมาละ แม่ครูซอ แม่สายพิณ เจริญปอน กราบไหว้สา ท่านพระคุณเจ้าชัยวัฒน์ นาคเสโน โฆษกนางพญามาแล้ว ปี้อ้าย โอ้ ฟังอยู่เน่อ ตุ๊ปี้เน่อ โอ้ เปิ้นกึ๊ดเถิงก็สะดุ้งเนาะ เออ นั่นก่ะ ลืม ก็โกรธใค่หัวตั๋วตุ๊ปี้บ่ได้เนาะ ตะวัน ตี้ไหนตี้เบาเบอร์หยังเปิ้นก่ำลังอันนี้มันก็โทรมา มากึ๊ดเถิงนี่เนาะ ก็โทรมาอยู่ใจ๋ๆ นี่ โกรธใค่หัวตั๋วตุ๊ปี้บ่ได้ เขาก็ว่า เอ๊ะ แต่วิทยุดักก้าเอ๊ะกั๋นเนาะ โอ้ ตุ๊ปี้นี่สินตื่นเลยกะ เออ มันสินตื่นนะ แล้วก็ไห้ตื่นด้วยนะ มันมีทุกอย่าง เออ สาระ อายุยืนเน่อ อย่างอี้นะ คนเก็บเงินบักเนาะ อายุยืน ผมมีละ ผมนำบ้านที่ปี้ก็มีแล้วครับ ตุ๊ปี้ นั่นน่ะ อ๋อ อายุยืนแต่นะ คนตี้เปิ้นบ่เขตบ่หยัง มีกะใค่ฮู้ มีกะนี่นะ บ่เขตบ่หยังนะ ดีแต๊ๆ โอ้ แต่ก็ อายุยืนเนาะ กาเมียนคนนะ เปิ้นบ่อายุ 80 ปลายละ ปั่นรถถีบตึงวันมื้อเจ๊านะ ก่อยปั่นไปอะ เปิ้นออกก๋ำลังแล้วเนาะ เออ โอ้ แป๋มาหลายโหแล้วนะ บ่าเดี่ยวนี้นะ แม่นน่ะ เออ ฟังอยู่เน่อตุ๊ปี้เน่อ ฟังตลอดนะตุ๊ปี้ ขอบคุณหลายๆ เน่อ โอ้ มาสี่ถูกกะซ่า สี่แปดเตี้ย ฟังตุ๊ปี้นี่ โอ้ เดี๋ยวก่อนตุ๊ปี้ ฮะ ผมก๋านเอาเบอร์ตุ๊ปี้ใส่อันเขาอันไลน์มาเขาบ่ได้ว่าซั่นเนาะ เออ ต๋อนนั้นหื้อละอ่อนเขาแก้ไขกั๋น พิมพ์ไปว่านักรบธรรมนี่เน่อ เออ นักรบธรรมแน่ เขาบ่ได้เฮา แล้วก็อัน ผ่อในยูทูบนี่เปิ้นใค่หัน ผมก็กดอยู่ ผ่อก็แม่นกั๋นนะ ตี้กำไม้อู่นั่นเนาะ เออ แม่นน่ะ แม่นน่ะ กั๋น มันผ่ออย่างซ้อนล้านน่ะ อ๋อ เออ อย่างซ้อนล้าน แม่นน่ะ แม่นน่ะ อัน ตั๋วจริงเสียงจริงอะ ป้อโนนบ้านผมว่านะ เปิ้นว่า เออ แกก็เหมือนหนุ่มนี่ เป๋นนักมวยนี่ นี่ เป๋นปี้เลี้ยงนักมวย เป๋นปี้เลี้ยง เปิ้นว่าต้องจงสนั่นแน่เลย ยอดสนั่นสามเกปัตตานี เออ แต่อีกเน่อ ตุ๊ปี้เน่อ ใส่ไปเข้ามาเนาะ ขอบคุณเน่อ ครับ สาธุ กราบไหว้สาครับ ปี้อ้ายใต้โหเฮาเน่อ ลื่นลงน่ะ ศิลปินเหมือนกั๋นเน่อน่ะ ปุดโต้ ควบคู่กับลุงใจ๋ไปก่อนเน่อนี่นะ เจริญปอน เจริญปอน เออ เข้ามาใหม่เน่อ เข้ามาใหม่ ยายพรนู้นเนี่ย ยายพรว่าไปเลย เฮ้อ ลุงใจ๋มันเน่อ มันดับไปคนเดียวมันนี่ เข้ามาใหม่ 089-955-6506 ลุ่มจอย เป๋นว่าลุ่มโชย อัน ลุ่มหิวอะ ลุ่มโชย เจริญปอน นมัสการเจ้า ตุ๊ลุง เออ อยู่ตังใดจ๊ะ ขันแก้วป่าแดงเจ้า โอ้ แม่ขันแก้ว ป่าแดง แม่อาย เจ้า แม่ขันแก้วป่าแดงแม่อาย เจ้า โอ้ 2 วันมาโทรบ่ติด โทรบ่ได้ วันนี้ได้ละ เออ บ้านแม่ฟองอะ บ้านแม่ฟองกั๋นเนาะ เออ ป่าแดงนี่เนาะ อันนี้ อันนั้นป่าแดดกั๋นเนาะ เจ้า เออ แม่อาย แม่ฟองห้องศิลป์นี่ป่าแดดเหรอ แม่ฟองป่าแดดเนาะ อันนี้ป่าแดงเนาะ แม่ขันแก้ว ฟัง เจ้า ฟังชัดเจนดีเนาะ ใก้ๆ กั๋นนะเจ้า เออ เพราะนั้นไปตวยกั๋นนั่นนะ ป้อเลี้ยงณรงค์ก็โทรมาอยู่อันน่ะ เดี๋ยวก่อนไลน์มาป้อง วันนั้นได้ไปตวยเปิ้นก้า ตี้ไปตานห้องน้ำตวยแม่ฟองอะ ไปนะก้า เออ ไปไหว้ตุ๊ลุง เออ วันนี้ตุ๊ลุงโอนสายหื้อหลวงพี่น้อยเหีย เออ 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 แม่นน่ะ เออ ตุ๊ปี้น้อย เออ ตุ๊ปี้จันน้อย เออ เจ้า ก่อน เอาตั๋วดิ้นมาตุ่มอยู่ด้วย หื้อแม่ฟองอะ ตั๋วดิ้นดิบนะ เอามาตุ่มแล้ว เอาตากแค่กึ่งนึ่ง เอาไว้ใส่ตำก๋วยนะ ตำก๋วยสีเปา เจ้า เออ ก็ยินดีแม่ขันแก้วเน่อ เจ้า เออ ปี้น้องแม่อายมาละ ฟังทุกวันเน่อ เจ้า บางวันมันก็โทรบ่ได้ เป๋นหยัง เป๋นหยังนะ เจ้า เออ ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า สาธุ ปี้น้องแม่อายเน่อนี่นะ เอ๊ะ ป้อน้อยบุญปันเขาตังฝางนี่ฟังอยู่ก็แฮเนาะ แม่บัวพัดเขาเนี่ย ปอจีนะ ปอจีตุ่นนุนเนาะ เจริญปอน ครับ อ๋อ ปางโม่ ปางโม่ หลวงพ่อกฤษนะ ทำไมมันหนาวแบบนี้วะ หลวงพ่อกฤษเนาะ ว่านี่โดนฉีดเข็มหนึ่ง ฮะ เออ ฉีดเข็มหนึ่ง หลวงพ่อกฤษกะ เข็มที่สองละ หลวงพ่อกฤษเนาะ ครับ ครับ อ๋อ ใช่ครับ ปางโม่ เมื่อวานเนี่ย โอ้ หลุดไปแล้ว หลุดไปแล้ว มาใหม่เน่อ คุณพ่อเน่อ มาใหม่ อ้าว ปางโม่ เออ ฟังอยู่เน่อตุ๊ลุง เออ นี่ตังใดจ๊ะ ป้อชิด ป้อชิด เออ หางดง ป้อชิดหางดงนี่ ป้อชิดนี่ก็กดเก่งเหมือนกั๋นเน่อ เออ โอ้ ป้อชิดหางดง วันนี้ออกตึงวันเนาะ เออ อันแตนเปิ้นน่ะ เปิ้นก็มอบหมายถวายเวลาหื้อตุ๊ลุง แล้วก็ฝากรายก๋านตุ๊ลุง อ๋อ วันนั้น ดีละ ดีละ เออ พูกมันดูฮะ ตุ๊ลุงแต๊ๆ นะ วันพัด ศุกร์ เสาร์ เออ แม่นละ พูกนี่นะ เพลงโหลมสมัยไอ้ก้ำ หนุ่มนาข้าวสาวนาเกลือ ไอ้ก้ำ เออ สายัณห์ สัญญา สอนเพชร ก็ไอ้ก้ำ เปลี่ยนเพลงกั๋น เนาะ 2 โมงตื่น โอ้ ตุ๊ลุงให้เข้าละ จัดรายก๋านเพลงม่วนเลย ฉีดยาหลับดีเหรอ สะดุ้งตื่นมานี่ตี 1 บ่เดี๋ยวลุกมาเลยอะ คือแล้วนี่ก็หลับละ อาจ๋ารย์เน้นหลักไปหน่อย เหมือนแทนได้ฟังเปิ้นเปิดสายกำนุ่นหลับ โอ้ ฉีดยานี่กี้เขาลำเหรอ เออ แม่นละ ขอบคุณป้อชิดหลายๆ เข็มหยังละ ฮะ ยา เข็มหยัง สอง สาม สามแล้วฮะ สาม โอ้ สามละ อันนี้เข็มสองอยู่ โอ้ ดีกะ ดีกะ แค่ 2 เดือนปลาย จะไปฉีดแล้วเนาะ เออ เออ ยินดีป้อชิดเน่อ ขอบคุณหลายๆ เอ ตังป่าไม้แดง ตังดอยสะเก็ด เปิ้นดักวิทย์แฮ ฮอมบุญบ่น่ะ เจริญปอน กราบนมัสการ โอ้โห นาบุญเนาขวัญน่ะ ติดสี่หน หลุดสี่หน เป๋นหยัง บ่ได้หมดเวลาเตื้อ ตุ๊ลุง ตะกี้ตุ๊ลุงประกาศไปจัดตานเก้าอี้เดือนกุมภาเนาะ ตุ๊ลุงเนาะ แม่นแล้วกะ เออ เดี๋ยวก่อน วันนี้ได้ใจ๋จองแล้วมี 15 เจ้า อันพูกจะออกอากาศบอกข่าวป่าวประกาศทางบ้านแม่จ่องมาเงินเหนือ กระซับยาว บ้านป่าไม้แดง วันนี้ลุงวิชบาทก็บอกไปเรื่อยๆ 15 ตั๋วเนอะ จองไว้ก่อน ถ้ามันมีเพิ่ม วันพูกจะอู้ต่อเนอะ โอ้ ปอดีกะ ตั๋ว 150 เดี๋ยวตุ๊ลุง 150 มีผักแขนตวย อันเออร์เลอร์นะ บ่ได้นะ มันเป๋นคอมนะ ถ้ามันเปิ้นเออร์ลี่เลยอะ เปิ้นลาก่อน ก็ลอง ถ้าเออร์เลอร์นี่กัดท้องเลยอะ เออ ทำท้องนั่นเนาะ มันว่าไปมันพูดผิดอะตุ๊ลุง โอ้ เป๋นนะ เป๋นนะ 40 ลืมหน้า 50 ลืมหลัง เออ 60 70 80 ลืมหมด อี่น้อยมันเป๋นโรคไอ้เนาะ จื้อลืมมัน ลืมมันเป๋นหยัง มันลืมกำปูนมันลืมหาคำเนาะ ตุ๊ลุง แม่นอะ เออ ดีเนอะ ติดสี่หน มันขันเลขห้าเนี่ย โอ้ บ่หลุดนี่ สาธุ โอ้ อยู่ดีมีสุขเนอะ สาธุ ทุกคู่ทุกคน โอ้ เปิ้นว่าเปิ้นได้ 10 ปลายแล้ว โต ศรัทธาแก่กล้าเนอะ นี่นะ วันตี้ 26 เปิ้นก็จะไปปู้นเนอะ แม่ฮ่องไคล้ เจริญปอน นมัสการเจ้า ยายพรมาแล้ว ร้องวัวแดง อยู่ข้างก๋ำแปงวัด ไปรับฟังเลย เออ รับฟังก็เอาเปรียบกั๋นนี่ รับฟังก็ฟังอะ เอ้ย เป๋นหยัง เตนะ ตุ๊ลุงนะ รับฟังตวยไป เหมือนกับไปตวยอันพระครูอภิวัตรอะ เปิ้นว่าไป เฮานอนฟังกั๋นน่ะ เหมือนกับเฮาไปตี้อยู่เหตุการณ์น่ะเนาะ นอนฟังมันก็หลับ เออ นอนฟังนะ ก็มันถึงหลับ เดี๋ยวฟัง ไม่หลับหรอก เออ ดีก่ะ ดีก่ะ โทรไปหาเปิ้นพร้อมกั๋นเด้อ โทรไปก็โทรอู้กั๋นอยู่ เออ ดีแล้ว ดีแล้ว ตุ๊ลุงเนี่ย ตอนเปิ้นเปิดสายเนี่ย หลับละเปิ้นนี่ เอ๊ะ ฉีดยาเนี่ยหลับดีแต๊ ต๋ามปกติก็หลับดีอยู่แล้ว เออ มันเปิดสายเจ็ดโมงเนี่ย วันนี้ก็ได้ไปจ่ายกับอินเทอร์เน็ตแล้ว ขอบคุณแม่กันดาเนอะ สนับสนุนอินเทอร์เน็ตมาตวย ยายพร วันนี้จะไปตางใด ฮะ วันนี้จะไปตางใด เออ ไปในเมืองอะไร เออ เฮือนน่ะเนอะ อยู่เฮือนนี่ ค่ำมาก็อาบน้ำให้เนอะ ไปไม่เอาให้ กิ๋นข้าวหลายๆ มัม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  ฉีดยาสองเข็มมันก็ยังบ่พ้น เออ นั่นแหละ อ้าว ต่ออีกกั๋นเน่อ พูกมาแถมเน่อ เจ้า พูกมาแถม เอาก่อนมากั๋น ออกยามเจ๊าก่อน ได้ฮ้องก่อนอยู่ กั๋นมาตางใต้รายก๋านนี่บ่ได้อะ อ้าว แถมสาย เจริญปอน ฮัลโหล ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ตางใดจ๊ะ อ๋อ แม่ประนอม ปันใจเจ้า แม่ประนอม ม่อนขี้เหล็กเจ้า ม่อนขี้เหล็ก ฝางเจ้า แม่ประนอมดูเนี่ย ปันใจเนาะ อยู่แม่ง่อนเนี่ย โอ้ ฟังกั๋นตลอด แต่ค่อยได้โทร โทรบ่ค่อยติด โทรบ่ตันเปิ้น อยู่แม่หยังก่อ แม่ง่อนเนี่ย เจ้า แม่ง่อนขี้เหล็กเจ้า เออ แม่ง่อนขี้เหล็กอะ โอ้ เจ้า กูเตอ โอ้ คนฟังกั๋นนักเนาะตุ๊ลุงเน่อ นั่นนะ โอ้ ดีก่ะ ดีก่ะ เจ้า ฟังเนาะ ฟังกั๋นนัก ไปวัดวันศีลก็อู้กั๋นเนาะ ว่า โอ้ย เป๋นตั๋วแทน ใค่ไปงานตวย ใค่ไปแอ่วตี้วัด ก็ว่า เออ หื้อโควิดมันซาเหียก่อนเนาะ เออ เปิ้นมันซาก่อน เปิ้นมันคลี่คลายก่อน เป๋นหยังตึงได้หันกั๋นอยู่เนาะ เจ้า เจ้า แม่ง่อนขี้เหล็ก ขอบคุณนะแม่ประนอมเน่อ เจ้า แม่ประนอม ปันใจ สาธุค่ะ โอ้ สาธุ ปันใจเจ้า อ่ะ ปันใจเจ้า ปันใจเนาะ เออ โอ้ เดี๋ยวๆ เข้ามาใหม่ เดี๋ยวๆ นะ เดี๋ยวๆ เอาเข้ามาใหม่ แถมสาย อ่ะ สมาเน่อ สมา เจริญปอน เจริญปอน ครับ นมัสการครับ ท่านตุ๊ลุงยอง เออ ตางใดจ๊ะ ป้อออก ไหน อยู่ไหน ประจ๋ำนั่นน่ะ ฮะ ตี้ประจ๋ำก๋วยเตี๋ยวนั่นก่ะ เออ ป้อนั้นอ้ายก่ะ เออ เออ ป้อนั้นอ้ายเนาะ แพะโป่ง แพะโป่ง เดี๋ยวเล่าข่าวสักหน่อยได้ก่อ เออ บ่ตันแล้ว บ่ตันแล้ว เหลือเวลา 2 นาที บ่ตันแล้ว บ่ตันแล้ว วันพูก วันพูก เออ วันพูก แพะโป่งเนาะ ตวงมาจ้านี่ โอ้ มัน โอ้ อาจ๋ารย์เปิ้นน่ะ เดี๋ยว มาเจ๊าอะ อันเอาอี้ดีกว่า บึดหล้ามาก็โทรมาเน่อ จะฟังนะ เออ วันนี้ก็จะไป เออ วันนี้จะไปโรงพยาบาลวันนี้ เออ ดีก่ะ ดีก่ะ ไปโรงพยาบาลมันหอนนะ วัน เออ ที่ 24 จะไปฉีดยานะ โควิดนั่นก่ะ ดีแล้ว ดีแล้ว ขอบคุณนะ วันนั้นเน่อ โอ้ โตรัตนธรรมมูลขนาดนั้นเจ้า เออ ได้ยินกั๋นแล้วนะ ธรรมเจ้าอะ วันนั้นบุญเหล่าขวัญเลย ยินดีก่อน ยินดีก่อนเนาะ เวลาตุ๊ลุงหมดพอดีเนาะ สาธุ สาธุ ใผตี้โทรมาขอสุมาเน่อ ตุ๊ลุงสามารถตี้จะยกหูได้แล้วเนาะ เพราะว่ามันเวลาหมด ตุ๊ลุง เดี๋ยวต้านพระอาจ๋ารย์ธนอาจจะต่อเน่อ แม่น้อยกาดนัดเน่อ แม่ศรีธร หนองบัว ชัยปราการ แม่อุ้ยอิน แม่สาบ สะเมิง ป้อนั้น น้อยนั้น ทหารเก่าป่าตันเน่อ แล้วก็ป้อออกอยู่ห้วยปิง อำเภอทุ่งหัวช้าง แล้วก็มีแม่จันฟอง ปงดอน แจ้ห่ม ลำปาง แม่จันสม มณีจักร อยู่หลังกาดแม่สาว ป้อบุญตัน เจดีย์สามยอดเน่อ แม่ครูลาวัลย์ กุยคำ จากเมืองจีหลง แม่ใจ๋ น้ำลัด โดยจอมตอง แม่บุญศรี สร้างเล็ง นะ ต้นผึ้ง เวงหนองหล่องเน่อ แล้วก็อันนี้ แม่น้อยเปิ้นมาเฉลยว่า ดุมฮิวเนี่ยแปลว่าลมโชย ขอบคุณแม่น้อยเน่อ แม่สุขแก้ว ศรีลาภรณ์นะ ตั๋วแทนปี้น้องตางบ้านโฮ่งเน่อ แล้วก็ลือโลก ปี้อ้ายไต้หัวเน่อ บ้านธิ บ้านธิ ปี้น้องตางบ้านธิเป๋นตั๋วแทนนะ ขอบคุณเน่อ แม่ขันแก้ว ป่าแดง แม่อายนะ สาธุเน่อ ปี้น้องแม่อาย หลวงพ่อกฤษ ปางโม่นะ พูกโทรมาใหม่เน่อ เจ้ามันหลุดไป ป้อชิด หางดง ป้อชิด หางดง หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ นี่ โอ้ โอ้ บารมีเปิ้นแฮง ญาติโยมเปิ้นหลาย บ่ฮอมเก้าอี้ได้ 10 ปายแล้วเนาะ ลุงยังบ่ได้สักตั๋วเลยนะ ยายพร ร้องวัวแดงสัน ก๋ำแปง เจียงใหม่ แม่ประนอม ปันใจเนี่ย แม่งอนขี้เหล็กเน่อ พูกโทรมาได้ไหม แล้วก็สุดท้ายป้อหนานอ้ายนะ แพะโป่ง เปิ้นเป๋นป้อจ๋ารย์มัคนายกแพะโป่งเน่อ ก็ขอขอบคุณกู้เสงกู้สายเนาะ ศรัทธาญาติโยม วันนี้ไผบ่เต้าบ่แตน พูกก็โทรมา วันนี้เป๋นรายก๋านแตนไปอยู่นะ พูกนี้เป๋นรายก๋านตุ๊ลุงจริงๆ แล้วซอธรรมตุ๊อุ้ยมาเตสน์ ตุ๊ปี้สมเพชรเขามาเตสน์นำก้ำก่อนเนาะ ฟังกั๋นไปเป๋นกู้เป๋นกี้นี่ ไปมันโม่นอกโม่นใจ๋ลงเอ้ย กิ๋นไปตันไปใจ๋ๆ ผ่อเมืองเปิ้นบ้านเปิ้นเมืองเปิ้นลุ่มถล่มอะ พายุวาตภัย รถต๋ายกั๋นเป๋นร้อยเป๋นร้อย บ้านเฮา